ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ Bemis Audiobook Urban Channel ကနေပြီးပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ဒီကနေ့မှာတော့ဆရာမင်းခိုက်စိုးစံရဲ့ Harry Potter နဲ့မော်ဘဒရှင်လုံးစာအုပ်ကိုဖတ်ပြပေးမှာဖြစ်ပါရစေ။အခန်း1တင်မင်းတကားဝါမှလွမြောက်လာသူကလေး Mr. နဲ့ Mrs. Dursley တို့လင်မယားသည်Private Drive လမ်းအိမ်နံပါတ်4တွင်နေထိုင်ကြ၏သူတို့သည်ပေါ်ပညာကံပီရတကူအောက်လမ်းအတက်ပညာကိုတက်ကြသူများမဟုတ်ရိုးရိုးသားမှန်လူသားများသာဖြစ်ကြ၏ထို့သူဖြစ်ရသည်ကိုပင်သူတို့ကဂုဏ်ယူနေကြသည်ထို့ပေါ်ပညာတကူသိသိဆိုသည်ကိုလည်းအတိတ်ပင်မရှိသောကိစ္စများအဖြစ်ကဲ့ရဲ့ရှုတ်ချတက်သူများဖြစ်၏ရှင်းရှင်းဆိုရလျင်ဒါစလီတို့လင်မယားသည်ကံပီရဆန်သောအရှုပ်ရှင်းများတွင်ပါဝင်လူသူများမဟုတ်ကြမော်စီအားများနှင့်ကင်းကင်းရှင်းရှင်းနေလိုကြသူများသာဖြစ်သည်မစ္စတာဒါစလီသည်ဂရင်းနှင့်အမီရှိလွန်သွားထုတ်လုပ်ရေးကုမ္ပဏီ၏ညွန်ကြားရေးမှူးတဦးဖြစ်ပေသည်သူပုံတရံကနှုတ်ခမ်းမွေးဖဖာကြွက်သားမှုများကလည်းထွက်ထွားနှင့်လေပင်ကလည်းတုတ်တုတ်ခန့်ခိုင်ပင်သူဇနီးမစ္စစ်ဒါစလီကတော့တည်တည်တွတ်တွဲနှင့်အသားရည်လှပသူတဦးဖြစ်၏သူမ၏လေပင်သည်တခြားသာမန်လေပင်များထက်နှစ်ဆမြပို၍ရှိနေသရောဤရှေလျားသောလေပင်သည်အိမ်ချံစည်းရိုးကိုကြောကကြည့်ပြီးဘေးချင်းကက်လျက်အိမ်နီးချင်းများ၏အတွင်ရေးမှန်သည်များကိုချောင်းမြောင်းကြည့်ရှုဆက်စုရာတွင်အတုံးဝင်လှပေသည်ရင်းဆက်စုခြင်းသည့်ပင်လျင်သူမ၏အချိန်ဖြုံးနည်းတစ်မျိုးဖြစ်လေ၏သူတို့လင်မယားတွင်ဒက်ဒလီအမိရှိသားငယ်ကလေးတစ်ယောက်ရှိ၏မစ္စတာနှင့်မစ္စစ်ဒါစလီတို့စိတ်ပွင့်တဲ့တွင်ကဒီစဘူးဒီပါလက်ရတောင်ကျုံတစ်ခွင်လုံးမှငါတို့သားလောက်ယဉ်ကျေးလိမ်မှာတိမ်မွေးတဲ့ကလေးတဦးတယောက်မှမရှိတော့ဘူးဟုအထင်ကြီးထင်နေကြပေသည်ဒါစလီတို့မိသားစု၃ယောက်ပွားအတွင်ဥပန်စရာဟူ၍မရှိသလောက်ပင်သို့တော့သူတို့တွင်ရှိုးဝက်ချက်တစ်ခုရှိ၏ထိုရှိုးဝက်ချက်အားတခြားသစိမ့်တယောက်ကတိသွားမိကိုလည်းသူတို့တိမ်မလောက်ကြောက်ကြသည်ယင်းရှိုးဝက်ချက်ကပေါ်တာမိသားစုအကြောင်းပင်ဖြစ်သည်ပေါ်တာဟူသောအမိနှင့်ပတ်သက်လာလျင်သူတို့လင်များသည်ရင်ကုန်နှုတ်ပိတကယ်ဆိုရင် Mrs. Potter သည် Mrs. Dursley ၏ညီမအရင်ခေါက်ခေါက်ဖြစ်၏တို့ရတွင်သူတို့ညီမနှစ်ဦးမျက်နှာချင်းမဆိုင်သည်မှာနှစ်ပေါင်းများစွာပင်ကြာလှပေပြီအမှန်တော့ Mrs. Dursley သည်သူမတွင် Potter ဟူသည့်ညီမလေးတစ်ယောက်ရှိသည့်အကြောင်းကိုလူမသိသူမသိအောင်ဖုံးနိုင်သမျှဖုံးဖိထားခဲ့၏အဘယ်ကြောင့်ဆိုသောသူ၏ညီမနှင့်ခင်ပွန်း Potter လင်မယားတို့သည် Dursley မိသားစုနှင့်ဇယိုက်တွင်ပြင်ခြင်းမတူညီကြပေပေါ်တာဇနီးမောင်နှံသည်လင်ရောမရပါမော်ဆရာနှင့်မော်ဆရာမဖြစ်ကြ၏ထိုမော်ဆရာပေါ်တာတို့လင်မယားဤလန်းအတွင်သို့ရောက်လာခဲ့လျင်အိမ်နီးချင်းများကမိတို့မိပုံပြောဆိုဝေဖန်ကြမိကိုတွေးတွေးပြီးမစ္စတာနှင့်မစ္စစ်ဒါစလီတို့စိုးရိမ်တုန်လှုပ်မိကြ၏ပေါ်တာမိသားစုတွင်သားငယ်တဦးရှိမှန်သိထားကြတော်လဲထိုသားငယ်ကိုမစ္စတာနှင့်မစ္စစ်ဒါစလီတို့နှစ်ဦးစလုံးလုံးဝမြင်ဘူးခဲ့ခြင်းမရှိပေပေါ်တာမိသားစုနှင့်မရင်းနှီးမပတ်သက်လို့သည့်အကြောင်းတရက်မှာသူတို့ဤသားလူလိမ္မာကလေးဒါစလီကိုပေါ်တာငယ်ကလေးဤဇယိုက်ဆူများနှင့်မနီးဆက်မကူးဆက်စေရန်အတွက်ဖြစ်ပေသည်ပြင်းဤညီငွေဖွယ်ကောင်းလာသည့်အင်ကာနီနနက်ခင်မစ္စတာဒါစလီတို့ဇနီးမောင်နှံအိယာကနိုးလာသည့်အချိန်တွင်ဒီဇက်လန်ကစတင်ခဲ့ခြင်းဖြစ်လေသည်ကောင်းကင်ကတိမ်တွေဖုံးအုပ်လျက်အင်္ဂလန်တနိုင်ငံလုံးနှင့်ချီပြီးရှိုးဝက်စမ်းကြယ်ထူးဆန်းသည့်အရာများမကြခင်ဖြစ်ပွားလာတော့မည်ဆိုသည်ကိုအရေးအယောင်များပဲမပြခဲ့အရရာသည်ထုံးစံအတိုင်းလိုပင်ပုံမှန်ငြိမ်သက်လျက်ရှိသည်မစ္စတာဒါစလီသည်တငင်းကြီးတငူညူနှင့်ထုံးစံအတိုင်းအလုတ်သွားရန်ဝစ်စင်နေကြလေစည်းကိုတက်သည်မစ္စစ်ဒါစလီကလည်းပြစ်တောက်နှင့်တားငယ်ဒက်ဒလီကလည်းအတန်ဆူဆူးကြောင်ကြောင်နှင့်အာခေါင်ချစ်၍အော်ဟစ်နေလျာမိခင်ကသူ့တားငယ်ကိုကလေးလက်တွန်းလှဲပေါ်တင်ထားလိုက်ပြီးအိတ်ခမ်းထဲမှထွက်လာခဲ့သည်ထိုစဉ်ညဝါရောင်စည်းကွက်ကြီးတကောင်သည်တောင်ပံတစ်ဖြက်ဖြက်ခတ်လျက်ပတင်းပေါက်အနီးမှဖြတ်ပြန်သွားသည်ကိုတတိမပြူမီလိုက်ကြပြီ၈နာရီခွဲမစ္စတာဒါစလီသည်လက်ဆွဲအိတ်ကိုဆွဲလျက်အလုတ်သွားရန်ထွက်တော့မည်ဟုသူ့ဇနီးကိုနှုတ်ဆက်လိုက်သည်သားငယ်တက်တလီကိုအနမ်းဖြင့်နှုတ်ဆက်ရန်ကြိုးစားတော်လဲသားလိမ္မာလီကစိတ်ဆိုးမှန်ဆိုးနှင့်မုတ်များဖြင့်ပြစ်ပေါက်တုန်ပြန်၏မစ္စတာဒါစလီခမရေကြီးကြီးဖြင့်သာလေးရရှာလေသည်သူသည်ကားထဲသို့ဝင်လျက်အမတ်လေးအိမ်မှထွက်လာခဲ့၏လမ်းတောင်ကိုရောက်သောအခါ
တခုခုထူးခြားနေသောပထမဦးဆုံးအရေးလက္ခဏာတစ်ချက်ကိုသူသတိပြုလိုက်သည်။ကြောင်တကောင်ထိုကြောင်သည်လမ်းညို့မြေပုံတရွက်ကိုကြည့်နေ၏ဆဆချင်းသောမစ္စတာဒါစလီသည်သူ့ဘာကိုမြင်လိုက်မှတိကျစွာခွဲခွဲခြားခြားမသိလိုက်မိပေ။ထိုကြောင်ခေါင်းကိုခါလိုက်ပြီးနောက်တစ်ချိန်ပြန်ကြည့်သည်။ Private Drive လမ်းထောင်မှာအညိုရောင်အစင်းကြားနှင့်ကြောင်မတကောင်ရက်နေ၏။သို့တော့သူ၏မြင်ကွင်းမှာမြေပုံဆာရွက်ရှိမနေပါ။ဟင်ငါဘာတွေလျှောက်တေးနေမိပါလဲ။ဒီအလင်းရောင်ရဲ့လှည့်စားမှုတစ်ခုပဲဖြစ်မှာပါ။မစ္စတာဒါစလီသည်မျက်တောင်ကိုပုတ်ခတ်လှုပ်ရင်းကြောင်မကိုစူးစူးဆဆိုက်ကြည့်နေမိသည်။ကြောင်ကလည်းသူ့ကိုပြန်ဆိုင်ကြည့်နေသည်။မစ္စတာဒါစလီသည်လမ်းချိုးမှကွေ့လျက်လမ်းမပေါ်သို့ကားမောင်းတက်နေစဉ်ကားနောက်ကြည့်မှန်မှတဆင့်ကြောင်ကိုလှမ်းကြည့်လိုက်ပြန်သည်။ထိုကြောင့်ဒီ private drive လမ်းဤဆိုင်းဘုတ်တင်ငေတာကိုဖတ်နေ၏။"အိုးမဟုတ်ဘူးမဟုတ်ဘူးဒါလမ်းအနေထားကိုကြည့်နေတာပဲဖြစ်ရမယ်။ကြောင်တွေဟာမြေပုံတွေတင်ငေတာတွေကိုဖတ်မှမဖတ်တတ်တာ"မစ္စတာဒါစလီသည်အနေငယ်တုံ့လောက်လာ၏။ကြောင်ကိစ္စကိုသူ့စိတ်ထဲမှမောင်းထုတ်လိုက်သည်။သူသည်မြို့ထဲသို့ကားမောင်းသွားနေစဉ်ဒီနေ့အတွက်ရရှိရန်မျှော်လင့်ထားသောလေယာဉ်သုံးကုန်ပစ္စည်းအမှားစာများများရရှိဖို့ကိစ္စမှလွဲ၍မီဒီကိုမြမစင်စားတော့ပြီမြို့စုံအနီးသို့ရောက်လာတော့အခါအလုတ်ကိစ္စစဉ်းစားနေရမှသူ့စိတ်ဖြက်ခနဲပြန်လွင့်သွား၏ခါတိုင်းနနက်ခင်းမိလို့ပဲကာလန်ပိတ်ဆို့နေပြန်ရာသူစောင့်ဆိုင်နေရသည်ထိုစဉ်ထူဆန်းသောဝိယုံများကိုဝတ်ဆင်ထားကြသူများအားသူတတိမပြုတ်ပဲမနေနိုင်အောင်အသေးချာကြည့်လိုက်မိသည်ဝိယုံဖားလျားနှင့်လူများအဲ့ဒီလိုကြောင်တောင်တောင်ဝတ်စားစင်ထားသူများကိုကြည့်ရသည်မှာမစ္စတာဒါစလီအဖို့အလွန်မျက်စိစပမွေးစူးစရာပင်ဖြစ်သည်သူအထင်ထိုဝိယုံဖားလျာဝတ်ဆင်ထားသူများသည်ခက်ဆူဆူခက်တက်တေဆယ်ကျော်သက်ကလေးများပင်ဖြစ်မည်ဟုအောင်မိလိုက်၏ခြားတိတ်ကလေးတွေရဲ့ယူးကြောင်ကြောင်ဖက်ရှင်အသစ်တစ်မျိုးပေါ့လေမစ္စတာဒါစလီသည်ကားလက်ကင်ဘိန်းကိုလက်ချောင်းကလေးများဖြင့်တတောက်တောက်ခောက်နေလိုက်သည်ထိုစဉ်သူ၏မျက်လုံးများသည်အနားတွင်ရှိသောဂမ်ဘီယာဆဆန်လူအုပ်စီဖြက်ခနဲအကြီးရောက်သွားသည်ထိုအုပ်စုထဲရှိမော်စရာလလိုလူများသည်တယောက်နဲ့တယောက်စိတ်အားထက်သန်စွာဖြင့်စကားတွထိုးနေကြ၏ထိုအုပ်စုထဲတွင်သူထင်ထားသလိုစေကျော်သက်လူငယ်ကလေးများကြီးမဟုတ်ဘဲအတော်အသက်ကြီးနေသောဇုံတဲတရွဲကိုမြင်လိုက်ရသောအခါစိတ်တူမိသလိုလိုဖြစ်သွား၏ဒီလူတွေဘာကြောင့်လားလဲအသက်မကြီးမငယ်နဲ့ဟိုမြစိမ့်ရောင်ဝိယုံနဲ့လူဆိုရင်အားချက်တော်အသက်ကြီးအောင်မယ်ဤလူများသည်ကိစ္စတစုံတရာအတွက်စုဝေးနေကြသည်မှာအထင်အရှားပင်ဖြစ်သည်။သို့တော်လည်းဒါအတိတ်ပင်မရှိတဲ့စတန်ထွင်ပုံတစ်မျိုးပဲဖြစ်မှာပါဟုမစ္စတာဒါစလီကစိတ်ကိုတွေး၍ဖြေလိုက်သည်။ဟုတ်ပါတယ်ဒါပဲဖြစ်မှာပါ။ကာလန်ကျော်ဆက်ပြီးရွေလျားနေပြီဖြစ်သည်။မိနစ်အနည်းငယ်ကြာသောအခါမစ္စတာဒါစလီသည် Greenwich Company ၏ကားရပ်နားယာနေရာတွင်ထိုးဆိုင်လိုက်သည်။သူ၏စိတ်ထဲသို့လေယာသုံးပစ္စည်းကရိယာများကိစ္စပြန်လည်ဝင်ရောက်လာခဲ့လေသည်။မစ္စတာဒါစလီသည်ကိုထက်ရှိသူ၏ယုံခန်းတွင်ပတင်းပေါက်ကိုကြိုးပြီးလျက်အမြဲတမ်းထိုင်လေးရှိသည်အကယ်၍သူသာပတင်းပေါက်ကိုကြိုးပြီးမထိုင်ခဲ့လျင်အခက်ကြီးခက်ရပြီးတော့မီအကြောင်းမှာဇီးကွက်သည်နေခင်းကြောင်တောင်ပြန်တန်းသည်ဟုထုံးစံမရှိစဖူးဇီးကွက်သည်ညမှသာအစာရှာထွက်ပြီးတနေ့ကင်းလုံးအိပ်ဆက်တက်သောတတဝါဖြစ်သည်တို့ရာတွင်ဇီးကွက်အများပြားသည်တကောင်နောက်တကောင်လိုက်ပါလျက်ကောင်းကင်ကိုတဟုန်ထိုးဖျက်ပြန်တန်းနေကြသည်လူများသည်လမ်းပေါ်သို့ပြေးဆင်းသွားကြပြီးကောင်းကင်ကိုမိုကြည့်လျက်နေကင်းကြောင်တောင်ပြန်တန်းနေကြသောများပြားလာသည့်ဇီးကွက်များကိုတန့်တအောကြိရှုညွှန်ပြလျက်ရှိကြ၏သူတို့ထဲကအများစုသည်ညအချိန်တွင်တော်မှဇီးကွက်ကိုတခါမှမမြင်ဘူးကြပါအပြင်တွင်ဘာတွေဖြစ်နေသည်ကိုမသိသောမစ္စတာဒါစလီသည်သူနှစ်ခင်အလုပ်ကိစ္စများကိုပုံမှန်လုပ်နေခဲ့သည်နေ့လယ်စာစားချိန်ရောက်သည့်တိုင်အောင်အထိပင်သူကအညောင်းပြေအညာပြေလမ်းလျှောက်ရင်းလမ်းတစ်ဖက်ရှိမုံဆိုင်မှအစာသွတ်ပေါင်မုတ်လုံးသွားဝယ်စားအုပ်မီဟုစိတ်ကူးလျက်ဆင်းလာခဲ့သည်သူသည်မုံဆိုင်၏တစ်ဖက်တွင်ရှိသောလူတစုကိုဖျက်ချော်လာခဲ့သည်ထိုချိန်ထိတိုင်သူသည်မော်စရာဝိယုံရှိနှင့်လူများအကြောင်းကိုမေ့လျော့နေစေပင်ရှိသေး၏ထိုမုံဆိုင်တစ်ဖက်မှလူအုပ်အနီးဖျက်လာစဉ်မစ္စတာဒါစလီသည်စိတ်စနောက်စနင်းဖြစ်သွား၏ဘာကြောင့်မှန်းတော့မသိသူတို့ဘာသာသူတို့စိတ်အားထက်သန်စွာတီးတိုးပြောနေကြခြင်းသာဖြစ်၏ဘာတွေပြောနေသည်ကိုလည်းသူတလုံးမှကြားခဲ့သည်မဟုတ်ပါ။သို့သောမုံဆိုင်မှအပြန်လန်းတွင်ကမစ္စတာဒါစလီသည်မုံများကိုတကြွကြွဝါးစားရင်း၊ထ
ชาวลูอู่นามาพิลาไคสกาตโชตเลนสุนนพยาจาลายาดีปอดามิตาสุลีกว่าเฮาบาเรสุนิมางานนาเนสเสจจางเกียระเอกว่าตุเรตาเฮรีมิสเตอร์ทัสลีดีลูดีกางจีเกตุจังตางจีพิตวายเจ้ายมูกาตุตะกูลงล้วนชงตวายดีตุกาจีโตพยอนิตุมยากูจะส่งที่อาพยอนิตุลมิวนับเปลี่ยนเลจิไลมิดีดีตัวโตและจุยจวงกาตุมาพยอเย ตัวดีแล้วก็จะห้องโถพักกูแก่เลยดีตัวยิ่งชงกันเจ้าตัวก็มูชูโรเวงแก่อีตัวก็จะยิ่งมูโกเป็นออทอมิไลเลยดีทุนเอาตัวลิฟงโกเก้าไก่มีตัวเองก็ฟงเสียเนี่ยนั่นแบบยากูเล่ไรดีนั่นแบบอาโลเล่ไปลู่นี่นี่เฉยจ้วยตัวใส่เปียงตัวบีตัวลิฟงโกเปียงชาทามิไลเปียงดีมาเข้าบูมาเข้าตีว่าบูตัวนกขมวยโกปวดใจสุดๆในมีดีจีจังงาจะจอกมูชูโรไหนนะเบ้ ง่าไม่มาอย่างนี้มาปอดามีตาสู้สวยเนาะที่เราเอาต่อเนี่ยพี่เล่าเสียเส้นลำชีบาบูอินเลยแล้วก็มาปอดาลูกนั่นไม่ใช่ทารุณเรื่องมีอาชีพอะไรเบ้ที่ปอดารีเทมาเฮรีลูกขอเรต้าที่เอาชีเรตุเลปาเจนปามาโปลีตัวอีสเนียบก้าโตโตตัวอีมีกาโกเฮรีเขาเย่ล้าสุดที่กูเป็นตุมตีจ้าตัวเอ็ดดี้กาลีกูเล่าว่ามันยังบูบาฮาวิลาทามามโฮ ยากูเล่พิชเชมเชมาปอลีตู้สนีเซมเซียเสียด้วยจารีกูตีปีมันนี่จะโนบาสนีเตดีตู้มาเนี่ยยิ่งมาจอดูปอจ้าหูดีแตงกูใจเอาเนี่ยเศร้าใจยามยาพิจัดดีที่จวนเล่ตู้มากูพิมพ์มาพิโอลูบาตู้มาเอ็ดลูมอนมาเดียวชี้เกลี่ยสูบาสูตู้มากูรายงาเอ็ดลูมอวิ่งพ่อพาจีเนี่ยพิมพ์นี่เกลี่ยทุนเนี่ยมูเล่ไปมาใส่ยี่เอลูกิสามยาอปอตู้อายุมาใส่ไหนจ๊อ ยันนี่งานไหนยองเซมบีตัวสาวองเปลี่ยนแบบทั้งหลายดีตัวใส่เท่ด้วยจะเช่นเช่นสวยอย่างบุปผาเลียเป็นชินเอี๋ยเดียจะก้าเปลี่ยนแบบด้วยยันนี่ตัวจะอู้กูตัวเหวี่ยงใจลายมีดีมาดูรูปแบบยาตัวก้าเอาแต่เนี่ยจังมาลายอีทั่วผู้อุดีสาวลุลุมอลุลุขยันอย่างวิ่งเฉยจีวิเศษทำมันใจมีลูกเสียสักการไปเลยด้วยมาเป็นตัวที่พิลายมีตัวจังเพียดีตัวเจ้า โทรวิ่งเชนเนอโพโอและจ้าลูนี่นี่เพื่อตัวดีกูตูเล่าว่าใส่ที่ใครเจมชีเกอเอาเสียก้าวดีมาอโพโอกาเลยวันได้ขยันเจนอัตราเล่าว่าใส่สูหามาปยาเปียวยุ่ยเป็นเปียวไหลเตยดีโอ้จังแบบนี้เสียมรู้บาบูทุกทีจิโร่นี่มีว่าปอที่นี่มาปาจีเวเพียเพียจะนอนรู้การรอเปียวนี่มาเป้ขมยาเลยเปียวนี่ว่ามิสเตอร์มาเกที่นี่หาได้เปียวเสียก้าวเนี่ยนิมฮอลาอโพโอดี มิสเตอร์ทัสลีโก้เพลย์ที่แกนเอาเสบีน่าทักขวาตัวอีมิสเตอร์ทัสลีดีทูเนียด้วยเชโซเยเลียจังเกลีดีตูดีแล้วว่ามาตีตูดูอีพยายามเอาเสบีฉันกูขันลายดีทูเบียนตูกูเลยมิสเตอร์มาเกะหูอโคขยันจังสื่อสารมิเลดีมาเกะสุดโต๊ะตัวน้องมาสองกวีมีอากาพอเป็นยามาจัดตัวยูยูลุมยากูขวอตัวตัวน้องพี่ดีมิสเตอร์ทัสลีดี ก้าสีดูกระจายกระจายตัวเก็บไปเองดูมาทักเขยดีตัวเชียงกาเปรองกาเนี่ยมันมีเรื่องเกี่ยวกับจุยมีเขาเทตัวเจ้าลาลีดีตัวดีใส่กู้เงินเชียงกูจีนนั่นตัวจ้าตัวมาเข้าไปแม่ลีแล้วบอกตัวเจ้าลาตัวอาคาแม่นาคาตัวเงินเขียดตัวเจ้าอยู่ยาวจ้ากูจุยอาเปียนลีดีตัวเจ้ามาดีอยากคู่ค่ะตัวเองเชียงซิโอปวดใจทายนี่ลีดีตัวเจ้าเลยแม่นาคาจุยเกี่ยวกับเจ้ามาเป็นพี่เจ้า ตู้ใส่เทกาตีชาตีเนยจ้าอีมีลงจะไหวจวนชีดอกแวะซาปงแต่แม่ตามยากะตัดแท้เทจุงีเนจ้าตู้มามีเนดีชมิสเตอร์ทัสลีดีจ้ากูโอเหี้ยมเมาเท่าไรดีตู้ดอจ้ามากะพี่ผู้วิสวะจะจมยามพะโลมิสเตอร์ทัสลีกูเป็นสุชาดอมยาวมยาเพียงเพียงยุ่ยใส่จีเนลีดีพยายีจ้ายูยูจ้ามาเขาเยล่ะมิสเตอร์ทัสลีดีใช่แล้วอ๋อนี่ดอใส่กูใช่เลย เองเนี่ยตัวกามาวุ่นเกี่ยอีตีเพียบยามยากูตู้สนีอาเปียวมาเปียจ่อหูส่งเพียไรดีป้ามามาตีชาดอตู้สนีกาเอเย่เย่เนี่ยมียาลูอีอีซีซีเป้ยาซาซาบีดอกาตู้สนีกาเอ็งนี่เจนุยเอเจ้าทุยาลีบาเปียวดีตรุณอุยตาเล่มาลีจ้าสลีดีเลยสกัลลูอัดเด็ดตรุณเปียวจ้าลาเจ้าเช้าใจยายาดีเปียวนี่เลยดีมิสเตอร์จ้าสลีขมยามารอป้ามามาเพียตรุณให้มาเพียในนายเอาเมเนจูซาเทนียาดี
ตู้สินีเอียวันตัวตัวค่ะมิสเตอร์ดัสเลดี้เอ็กันเทตุตัวบีเนี่ยนี่ไปน่าสงสารมากกว่าจีเลดี้ทีวีตัวนี้จริงอ่ะตัวก้าเนี่ยนี่อังกฤษจะนายเงาเล่าด้วยสีกว่ามีดีแต่บ่าวมันหัวโตทุ่งช้าสังเจดีอมูยามยาพิมูแค่ดีกว่าแต่เดี๋ยวนี้ชีจ้าบุลาแต่บ่าวอาจารย์สอนสีกว่ามีดียาบ้าจันตาสาชาวไปทะเลชีจ้าบีนี่กันบ้าจันตัวสีอันลงแค่เจ้า ยินดีจมูกชาวบ้านมีสัตว์สีกว่ามีดีในทวีปมาสายวูดหูเปลี่ยนแต่หนีจ้าเจ้าเงี้ยจวนจินตุมีหนีเพียงเลยเป็นเจ้าสีกว่ามีดีตัวอีเอชเอลิทาเปลี่ยนเลยเปลี่ยนใจดีกว่าเชียงพี่นายสันไม่ใช่บ้าเจ้าทีวีพันดาเปลี่ยนมาจนตัวเองพัจจ้าตัวก้าดีลงทุ่งช้าสั่งเจ๋งเลยพี่นายเป็นตาบีโมเลวัตตาใส่ยาเจมักกะฟิงอ่ะส่วนนี้จมีบาลีเม่เจ๊ จริงมากินฟิงอ่ะพี่ว่าจะตีบาบูที่นี่ผู้ทุ่งเสียงนี่ละก็สิ่งที่เกิดขึ้นสักครู่เดียวไม่เข้าบาบูยศชายาเนี่ยเก่งเนี่ยแต่ที่เนรุโลหูแรงวิลาเรติดาดุยงานนี้ฟงเนตรีไปปูลาบาร์เอจะเอางานรอมันนี่ก็จะนอนรู้มูลีวัตตาธนาก็จริงยาเกตโลมวยวายาเมซ่าเจ็บยันด้วยตายาชาเคเรสุเรจะเอามาเบจะหามีชูมีเป็นลูกเบ้กู เอริเดต้ากันรู้เว้ยเช่นสอบีเจ็บบ้านนี่ละพี่เช่นพี่มาบ่ที่ป่วยรอหาเลยจะไปใช้ปูจามาไม่เข้าบ้าบูหลุจะนอนกับที่ปีไหนมาเร่บุหรี่วัตตาตัดยากันรอที่ง่ายหาสู้สู้บ้าเลยเม่มิสเตอร์ดัสเลดี้ก็เลยทายบอกด้วยจะตีตีนี่ดิประเด็นจะนายงานแล้วอุปโภคเจ็บยันด้วยจุยจ้าแค่แต่เดล่ะนี่กินเจ้าดาวสิ่งก็เจ็บยันนี่จ้าแต่เดล่ะมองวิญญาณจะพาพาในรู้เว้ยนี่หาได้มาชี้นี่แต่เดล่ะ ปีรอปอดามิตาสุเอจาวจีโตพิโอนิจาจีโตพิโอนิตุสนีปิจูนิยาดัสเลดีและพยินนักแควโกเตสาวเลเอกันเจโตวันลาดีตุสนีโกมาพิโอเจโนเลทูดรินสู้โกพิโอปยาปีรอมีมิสเตอร์ดัสเลดีจงจงชี้เนอะฮังหูเลเจ้าโกเชนไลบีเอปิจูนิยาเยมินิมาสิกาปาตเรมามาจายาบุมพลาตุเทนทาดีอาจารย์สนิเตกา ตรงเล่าเช่าชาตัวบีใส่สูมันสูเพียนเพียนเพียดีมาจ้ามีบ่าวูบาเพี้ยโลเลยตรงจริงอ่ะตัวละจ้าละยาโลบาเชื่อเสียรอเก้าเนี่ยสีก็จีเปลี่ยนเดเจเปลี่ยนดีจุยเดเปีโรที่นี่มิวเดมาอูจังจังลูเรียมยาจีตุยเกเรเอร่าเนี่ยภาษาลูเลยสนิเดก้าเซ็งเชื่อว่าอาจารย์จู่ๆเพี้ยเพียนไม่ไรดีมิสเตอร์ดัสเลก้าจงสู้ๆไม่ยิ้มไม่ยาเพียนที่ลูเล่งาเทน่าก้า หูที่มีเพียงมาลูเอรีไม่มาเย่มิสเตอร์ดัสเลดี้ปอดาหูที่มีกูภาษากาทั่วไปบ่ยังไม่ว่ามีเพียงไหนดีตัวก็จะไหนสองเรื่อยไปเอเอรีเลี้ยงยาเย่ตาฮะอะคุ้ยสวยงารู้เย่ตาเลยแต่จะเลี้ยเนี่ยเวทูเล่าชินีบีบ่เข้าใจมั้งล่ะเข้าไม่ใช่เนี่ยมิสเตอร์ดัสเลก้ามาเลยตาลงเย่เปียวยาปงอยู่ก็ตีก็เอาเปลี่ยนเปียวดีมิสเตอร์ดัสเลก้าตัวนั้นไม่ก็พาร์เร่เลยฮาวมั้งล่ะ แฮร์รี่บ้าฉันเปลี่ยนอะไรไม่จริงเขาเปล่าอ๋อเขาล่ะเอ๋บ้ากว่ามิสเตอร์ดัสเลย์ก็ใส่นาฬิกามาตามยานี่เปลี่ยนเปลี่ยนลายยาอีนาอูตาเอียวเงี้ยบอกเธอตัวจะตัวตีใจเอาที่เจ้าเนี่ยปฏิเสธตูดีจะลงจะบาดามยามาเปลี่ยนดอกไปตูสันนี่ยิ่งชูคันตัววันนี้เซนมิสเตอร์ดัสเลย์ดีไอ้แค่ประเดี๋ยวเป้ากูอันนี้เงี้ยฮาเลียฉันเชื่อสิ่งที่ช่างจีไลอีเจ้าดียังคู่เธอใจเอาฉันสิโอปอดด้วยชื่อเนี่ยดี ทุกเจ้าดีแต่ส่งทุกคู่สาวมีนี่เดือนลมอยู่ปรีเวทไรแลนด์เช่าสิ่งตัวสู้ใส่มีงี้จริงเหรอดีที่เกิดซาดีปอดามีตาสูงเนี่ยเสสเสสชินีบาดละอาเกยุ่ยชินีมีโซเลชินีเกลเลตุรุดีเกาหลีตุดาโกตีมขันไหนจ๊อมาเซนซาเบนี่เป็นไรบีเอียวันเกลอดีสันนี้เด็กอะชัดเจนเอียวตัวต่อเลยมิสเตอร์ดัสเลย์ขมยาเอียมาเปียวไหนชะทุกเจ้าอยากกาตาตุใส่เทจะเวลเลเลนี่ดี แล้วส่งที่ทุ่งสันที่เอพี่แจ่มยาอีเจ้าเงี้ยแข็งดีปอดามีตาสูงเพี้ยแค่เลียนเจ้ามาตัวเนี่ยปัตตาเสียเจ้าไม่ใช่หูใส่กูเพี้ยจุยจุยไล่มาเป็นเอพี่ตัวรอดีตัวอีเทมิเช่ดีที่จีจ้าเป็นเลี้ยงจ่อมาอยู่ในเจ้ากูรอตัวมันตีช้าตัวเอพี่ในเชิงด้วยฉันเสียบ่อนายไทยนี่ดอกเจ้ามากะแล้วว่าเอพี่จะไม่ใช่เจ้าอยู่ที่คู่เกตัวไทยเมียไทยเลี้ยงเนี่ยเราเมียกะ ปรีเวทไรแลนด์เท่าสิ่งตัวเนี่ยจะมาแค่สุขใจจีเนลีดีเจ้ามาดีน้าเบลแล้วมาการจะกาไปแต่เจ้าสาวปวดท้อหลังเชิงกุเลยก็ยุ่มมาใส่
Kau bawa mah si kuat naga, dah hong tu piantan tua di gule, macam malu. Acheh di, dah kau yang tu ni kelalai di. Lantang cuma ludiya buang ne bola di. Tapi ni dah muncin pihat jauh, biar ne tulu bola bawa mah, biji bawa mah yau dia pautu lalai hubeng tenjan saya. Tutu gu sangji ni dah jauh ini amidi, tapi pihat luyan tua bi, ni lom ya gale jemyang tua lidi. Private ride, tutu lu pungsan biu gu dah kama mami buji. Toduga ayah sisi bimbing bapa, nabi pukul itu sebenarnya mesti niaga, ada jila bi pecah popi ani ledi. Sebenarnya mesti niama tuhi kepada jauh di dalam silia lunai. Todu di silia lada apa wujud ini jigo wujud taliya, kian yang wujud sisi di, mizin dia dia ledi. Cerau dulu gue mian pada kuamian bukan aku si tayi, jauh depan tani do layang outdoor. Todu ini apa yang melom nyata, ayam terpapar terbang ni lidi. Todu ini nak kau di, alun siliabi, tensi kanau tiga tu kau ni ini. Todu ini amiga, Albert Dumbledore pilih lidi. Ilan hejuan, Albert Dumbledore ku jossu ni tu huye, tu dia melom siapa. Dumbledore di, tu ia boyong inji sejiji ku lan loye, tersung dia ku siapui lidi. Tergelo tu di, tersung dia ala ku saumyo ni cinta pilih. ตัวดีแทนซิโอบอกมาจ้องมากูแล้วจีไลดีจ้องดีเลยแล้วที่ตัวพัสมาเนี่ยเว่ยจ้องกูมีไลดอกค่ะจ้องไปดูสิเทจเว่ยเสียมิวตัวบีจะเข้เข้เฉลี่ยตัวบาดาตัวตัวโบจ้าสว่าจีจูเยียวไลดีจ้องจะเข้าลู่ยองซองท้าบีไหมขมย่าหาไปดูสุรากูจะโน่ตีบีตาบาปยาจ้องไปดูดีอินจีจวนไอเทมมาตัวชาพุยดอกยากูสวยเท่าไลดีทุยาดี มีเชื่อเพื่อเราท้าดอมีเชื่อเพื่อหันจุดดีตัวดีทุ่มมีเชื่อกูลีเชื่อตัวมีเอาไรกะก็เลยคะแนนพูนไรดีทุกค่ะอันนี้ก็สงสัยนิดดอแล้วมีใจมาอะไรอย่างดีเพื่อคะแนนเลื่อนลาบีมีเชื่อเทตัวเวงกะเปล่าเกวตัวดีเราจะใจมีเชื่อกูก็เลยคะแนนชไลพยานดีเราจะมีใจจะคุมมาอะไรอย่างดีเลยอ่ะมาเอาเทตัวเราอย่างหัวยาวตัวพยานอีจำเป็นจุดดีทุกมีเชื่อกูสนใจมีเอาชไลตัวอะค่ะ แต่แล้วลงจุดสุดมีเลี้ยงเอาอารมณ์เปล่าเกิดตัวดีหัวอวี๋จุดตัวกูสังจีนี่ตัวเจ้ามาอีเมียลมีตาเลี้ยงเลี้ยงเสงี่ยนคู่เพื่อใจยิ่งเข้าใจยิ่งคู่เชิงจุดเจ้าอยากกะเอ็งไปเดินเป้ากูพูนจีเกลียนเจ้ามาแล้วบอกจุดป้าพี่นี่ดีกูจุดมีนายเลี้ยงมีมาเข้าไปมองไม่เนี่ยจำเป็นจุดดีมีเชื่อกูวิ่งเทตัวเปลี่ยนเทไลบีไอ้หน้าบ้านลีสีดูยาวลากเกลอดี ตัวดีเจ้ามาอีอันนี้นายบอกด้วยทางชาไลอีตัวดีเจ้ามาประตูเลยไม่จีเชิดเดดตัวมีหน้ามูเลียตาอันนี้ท้าเพียงสกับพี่ไลดีโปรเฟสเซอร์เมกอนาโก้ขมยาหูจีเนียมาจุยาระวันตาบาร์เรตัวก้าเจ้ามาหูพิมพ์ยาอยู่เลจิไลดีเจ้ามาไม่ชีดอเจ้ามาอีเนียด้วยเจ้ามีเหล่าเนื้อชุดสุดดูดอมีแม่จะท้าดีมีหน้าขัดเดนเดียมีตัวมีจีตัวพี่เนี่ยลีดอดีตัวมาดีเลยมีสัญญาวิ่งกูวิ่งเส้นท้าบี นั่นมองดูสเปนโกเจนเจนเจเจชินาวทายตุมากะใส่เสื้อผ้าเพียงไม่ไล่ดีจะมากะจ้องลู่ยาวซองท่าแม่เชื่อเป็นลู่ตีอะไรโปรเฟสซาร์จีเย่ยูยูเจ้าแม่เชนซิโอบอกมาต้องทำจีไทยนิยูทงสันไม่ใช่บาบูบ่ะเชื่อเลยจะนี่ลงเอาไหนยาบอกไทยนิยายเจ้าทำจีพี่นี่มาบาเบ่ฮู้โปรเฟสซาร์แม่กูน่ากอดกับเปลี่ยนเปลี่ยนไล่จะนี่ลงไทยนี่เลยเอาละขมยาเปลี่ยนเวชเปลี่ยนเวมเนื้อไล่บูละ ฉันเอาที่กูลาเขเรแล้วแต่เช้าลงสาวเวต้าเวรีปาร์ตี้เวรีมีอาชีพจงเกียร์เลยโปรเฟสเซอร์แม่กูน่ากอดดีใส่สูทแมนสูนี่เราแข่งกูช่วยไล่บีเขาบ้าจ้อเดี๋ยวดูอารมณ์อุ้มยูนี่ไล่จ้าละเชียงอารมณ์เทม้าไหมตัวรวยเนเน่ป้าป้ารอยูยูรวยไม่ใช่มีเอาพ่อมึงพี่เลี้ยวจ้าไม่ให้ลูกแต่แม่มาเข้าเบาจ้อแม่แกสองเพียงยามจะโตยูยูรวยกะมาเพื่อสืบพี่นี่ร่ารู้กูจีบีแต่ได้ถามมีตัวของจ้าบีเช่น แต่เรียนเทมาเราเทจริงอะตัวดีเลยตัวมาดีจ้าสลีมีจ้าสุยมองเมนี่ตัวเอกันเป็นสีดูเขาเงี้ยจีไลบีแต่เรียนจริงอะตัวเราอะจะมาจ้าเลยยาตาเบ้สีกว่าดีสูบยงเปลี่ยนแต่หน้ารีรู้เจียนดีจุยดารูปบ่เจียนดีแค่ไหนเทมาทุกเว้ยจุยเดสูเบ้จ้าฮาดีเดลส์จะแก่เย่และจะเบ้พี่อะเม่จะมาแล้วต้องแล้ววันดีเลยเอริกาวฮาลีไปรอมาเอาหน้ามือชิบูแต่เบ้ดูกะ ยิ่งยันตาตาในไต่ไหลตัวกูเลยพี่มันจะมาเนี่ยบ้าจะโนรู้มาตั้งเนี่ยตั้งเนี่ย
ฮอดลูเปียวเวชเวจีมิวจิมายาลาวเซียอาจารย์กาเลอาชาดาเบจิมาติบาร์เลจ่ายเมจิมารูเอติลาวทีตีเลลูมาพิเตมูเลนี่เงี้ยเจ้าจังแลนี่บอกมาไม่แกยูยูลูเรลูมาเว็บเบวอยู่พาลียาจีเลยเนี่ยภาษากาเลอาจารย์ไล่จ่าตีเลตุมากาจำเป็นดูจะส่งที่ยาเปียวเลยมีหูเปียวเล่นเดลูมิวปีได้นี่ทำมิวเพียงเมียลงหุ่นจีไลดีตัวโตเลจำเป็นดูกาพามาเปียวที่อาจารย์ ตัวมากาเป็นเสร็จแล้วเปียวสุไลดีน้าส่งหูกางจีอภิเตปเปียวเกตัวบีลูเอามียาเรนิจามาเมื่อแกยูยูลูรีกาจะมารู้อาจารย์อาลงตีตัวเขจาราสุยโนกามาเย่จะมาการอหูกางจีที่แกกูเชื่อในเปียวเกตัวบีลูเบเทนาเบทำเบดูเฮาเดที่แกกูเอ็ดลูเอามียาราเบเอ็ดอีจวัดจะนอรู้อเมียจีเจสุเจียมาเปียตาเจ้าขมียาเช่าชูเปียใจเจ็ดละสาบ้าอ ป้าเบียวเลยเช่าชูปยาลีถ้าก็จะโน้ตใจเด็กเมื่อแกยูยูลู่ดุยเล่าเด็กแต่เช้าเล่าหน่อยเถอะก็มีอุตส่าห์จะมีอุปโภคเฮ้นี่ว่าสิมาสารอบ่าวจีสุดจะมาเลยโปรเฟสเซอร์แม่กูน่ากลัวอีสเซ็ปยันเปียวไล่ดิตัวมานี่เพียงที่รู้ใจมีอุดเวเช่าชูปยาอาจารย์เขาเทมเทนัยบ่จะมาเปียวแก่ตัวลูกบ่หูกางจีเปียวแก่ตัวมาบ่ดีไหมโปรเฟสเซอร์เขามีอะไรป้าเมาข่ายมาจีก้าจังมาตัวกู นั่นแม่จะไปมาคอยเย็บบุหรี่หูกางจีสุระจะไปมีชีบ่าวตัวเย่ฟูดีมอกสุระนั่นแม่เอเจงโกเย่เย่วงเป็นภาษาก็คอยเย่เอาจะโน้ตสัตว์นี่ลงจูซาบีลูเรโก้ได้จ้องแค่ไหนเบ้โปรเฟสเซอร์แม่กูน่ากอดดิช่วงจังๆพี่ตัวอีตัวโตจำเป็นจูกาตัวนี้มันพิมพ์มีเบ้สับย้อนนี่ดิที่กางจีหูกางจีลูสุบีมาพี่ลูสาวมาเย่ชีบย้อนนี่ยาราเลยตัวเย่นั่นแม่บูดีมอกโก มาคอยเสียพาเจ้ามาไม่ใช่บุรุษจะนอเทนเอป้าเมาค่ะแม่กูน่ากอดก็โทษตาตัวเองชิมวันตัวเองเพียงจะมาตีบาร์เลยเชิงอารมณ์คอยเอ็มมาบอกใจแม่จะแน่รู้เรื่องเช่นแม่จะบุรีเชิงกูรอหูเก่าเอ้บูดีว่าก้าเจ้ายาลากูขมยากาจะนอกูไม่เอาเปลี่ยนยากูบูดีโมกาจะนอเทตาเร่ไม่สาแกมบียาสวนอาเชม่าจำเป็นจูกาเงินตาสวนเปลี่ยนยุ่ยเปลี่ยนเลยดิโปรเฟสเซอร์แม่กูน่ากอดดิ จำเป็นดูกูแต่เช็ดจีไรบีสิ่งแวดล้อมเปลี่ยนเวนี่เด็กกิสาโรท้าไล่บาร์โรดูรีบาพยอนี่จ่าเรสุรากาโรชินตี้ยมฮัลลาโฮไม่สาเกาบูดีมอบาพิลูทวีเปียวเกตัวยาเลสุราน้าส่งตัวเย่ไม่สาเลวยาดีกูไปดูกาฮันจ้าพิซซี่ไล่เดสุเรเจ้าหนีบอโปรเฟสเซอร์แม่กูน่ากอดด้วยสวยเองจ้ากาสวยเองส่งสวยนุ่ยเสียกิสาตูเจ้าลาดี ตุ้มมาดีเจ้ายาวสาวทาบีจะได้ลงพิณีเกตมียากูเอดีเอเซทันสาวจีนี่เกียดีลูรีกามีตัวเป็นเบี้ยวจ้าสิกามูตุ้มมากาทูสกามียากูยองจีมิชิเกบ้าจำเป็นดูกูไรนงมามามาดีหูวันขันมาตายองจีมีเพียงโปรเฟสเซอร์แม่กูน่ากอดกาลูรีกาเบี้ยวนี่จ้าเร่โฮไม่สากาวจีวูดีมอฮาปีเกเรียกากอดเรจใจแหวงกูเจ้าตัวบี ปอดามีตาสุกอันนี้ปีโบไล่ชาเร่เดปีโรก็ล่าหาลาสการีกาลิลีปอดาเน่ตู้เข็มโบเจมปอดารูกูหูเทียนเพ่เอไม่สากาวจีที่ไม่สากาวจีเลชเน่ตีตีตัวจ้าบีเดโปรเฟสเซอร์แม่กูน่ากอดดิเป็นแต่ใช่ไรเงี้ยอะไรกูจะมาไม่ยอมบูลิลีเน่เจมตีตัวมีสุราจะมาเจเน่กาปลุกมาแล้วมาขันไหนบูพี่นี่เดจำเป็นทุกที ตัวมาอีปะเขงกูนี่ตีอาเป้ทะลุและเพียงปูไหลยิ่งจะนอนน้าเลยบาร์เรียหูลิลี่จะจวยเปียวไหลอีสกาเสบโยนี่ดอโปรเฟสเซอร์แม่กูน่ากอยอีอาจารย์ดีจงเห็นลิลี่ดีโฮไม่สากังจีกาเจนเนลิลี่รู้เย่ตากลีแฮร์รี่ปอตาร์กูรองตะผู้จูซาเคตีเดซูเบ่ทายแม่ไม่ยากบาบูพาเจ้ามันเอามาตีบูไม่สากังจีฮะแฮร์รี่ปอตาร์กลีกูและพี่อันเนี่ยเราที่รู้ไม่ยากบูเด ตัวแฮร์รี่พอตเตอร์ลีกูมาตั้งไหนแกลูตัวยังไม่สาส่วนเองเนี่ยส่งชมเพียบเพียตัวเร่ลูลูรีกาเปียวนี่จ้าเร่แฮร์รี่พอตเตอร์เจ้าไม่สากังจีฮะทับเบี้ยกูอย่างเพียวตัวยาราเร่จำเป็นทุกะมองตัวเพียงเขาเงียบยาไหลโปรเฟสเซอร์แม่กูน่ากลัวกะอาทิตย์เที่ยงงงงเพียงตาตาลุยอาลูฮะไม่เมย์เฮาละแต่อาอบูเก้าเนาะไม่สากังจีกะอายาสวนในบ่ายเนี่ยเอริกลีกูปาพิลูมาตั้งไหนยาราเล่ ไม่สากังจีกูหันตาบูอาลงกาวันจูซาเคราโกดาวมาตูจอล้านไหนตีดาแฮร์รี่พอตเตอร์มาตีเวจันเอเย่ตูดกูจีเกตมียาดุยฮะอะไรก็พี่ตัวมาบอ
Dan bè dù gà, chân nô rù khăn mến dù mè trả nài mà rè, chân nô rù bè rô mà tì nài mà mâu bà bù. Professor mè gò nà gò dì, xà lạc ngài bò gò thâu yuè, nhé mè ông mà tù mây mè lâu mè gò trù lại dì. Dan bè dù gà nà khao ngù xô lè, ấy xào xuê nà yì lì gò thâu yu bì chì lạ yì. Alo ô mì hào nà nì dò nà yì lì trà lông phì lì dì. Gà nà mè à xà, lạ dàn sà nà khu xì dì. Chú dù ngè xà lì trà khu dì, nà yì à nà sà trà xào, ยุ่ยเลียยินเชิงกูพยานในเลยดีแต่เบดูกะนายกูไอเทพยันเชยยินแฮกเรนเอาจานีบีจะนอนที่มาชิมะขมยากูแฮกเรนพยับยาไล่จำพอละเฮาบาร์เรจ่ายเมะปะพิโลเชนทีนี้กูลากี้ยาตะเลสุรากูรอจะมาบัติยาตีบูแฮร์รี่พอตาลีกูตู้จอเนอุลีสีโปบีบูจะนอนลากี้ราบะตู้จอเนมีเกลือนตัวบีสุรอแฮร์รี่พอตาลีเอจ้ะแล้วกาจิมาสวยมิวสุโล ฮอดีดัสลีมีตาสุเวจันโนรามล่ะโปรเฟสเซอร์แมกโกนาโกะอัลันเดจ้าคงท่ายิ่งอบโยไลอีมาเพียบูเทเน่ดัมเบดูเชนดิโลเล่ยมาตัวเล่ยเมจะมาทีมีตาสุโกจันนี่ลงไทยสร้างจีบีตัวบีแฮร์รี่พอตาลีโกดิโลลุลุยเลเทอาเคโปสุรามาเพียนายบูดัมเบดูกะเอซิงยินตาสวาเพียตาตู้จ้าก้าวซงลียาเบตู้จอเน่อุลีกะแฮร์รี่พอตาลีจีลาเรคะยายาเชมเปียนายมาเล่ยเม จะโน้ตรู้จักซาดเจ้าเฮียบีบาบีซาดเจ้าโปรเฟสเซอร์แมกโกนาโกะอาเนี่ยพี่โตโตอาจารย์เพียงแต่ยังไล่พี่ไล่บีในยามบอดูเพียงทางชาไล่ดีแต่เบดูเย่ซาดเจ้าเดนเน่ทารีอาลงกูเชื่อพี่นายเล่ยเบลูเชื่อเทนิดละมาพี่นายมูโน่จิลูรุยกาตู้กูเป็นหัวมาน้าเล่ยมาบ่าวบูแฮร์รี่พอตเตอร์ฮะเทมโปโจจ้าลาเล่ยเม่เอรินิโก้น้องตัวเชียงมาแฮร์รี่พอตเตอร์นี่พี่เน่แต่มันไม่สวย จะมาไอ้อมีมาบ่าวบูแฮร์รี่เจ้าสาวดุยมีอาชีพจ้าเลยไหมกบ้าปมมาชีเด็กลิ้งเงยดุยอาลงตุ้นในเมโกตีจ้าเลยไหมตีจ้าราบ่ฮู้แต่เบดูกะตุยลาจันปมยังไม่ปมมาโจจีเงียบเปล่าเลยดิไอ้หรือโจจามูฮะก็เลี้ยเจ้ากูปวยเมียเอาเฉลี่ยตัวสีเหล่าเดียบอุ้มมันเมสามันเมียบัวเกรกะโจจ้าลาเรนในเมจิมูตุกุไรนาวพามันมันมีเดียเพียบเจ้าเช่นเช่นเต้าเนียลูลี ทีโร่เอริโจจามูโกเอาชิมลงไปที่ที่ยังยังเชื่อใจนายเอาให้ยูเอลเดทีที่เกี่ยวกับเรื่องเกี่ยวกับเนี่ยที่ตาทักคุมาจีเปียนลาเอาท่าระถ้าพวกเขาเนี่ยสุระขมยาตัวผมเป่าบูลาโปรเฟสเซอร์แมกโกนาโกะก็เป็นเสียงเฮาตาตุมากะใส่กูเปียงไล่ไปแต่ตัวเองจะเชื่อมิวไล่ก้าเฮาบาร์เร่เฮาบาร์เร่เชื่อมามาเร่ใจแม่เกาหลีอะบอลลูเล่าบีที่กูเช่าลามาลงจำเบดูเย่ ตัวมากะแต่เมดูยี่ปอยงอินจีเอาตัวมีแฮร์รี่พอตเตอร์กูพ่ออยู่หลังเกลี่ยดล่ะหูดอกจุยเพียงแต่เมดูยี่วิ่งกูหลังจีไรดีแต่เมดูกะแฮกริกะเกาหลีกูขอลาเลยเม่ป้าพี่เร่เช่นเนี่ยที่เราเยี่ยจีเด็กกิซากูมาแฮกริกูยงจียาดล่ะแฮกริกูจะโน้ตบัวลงยงจีเก็บอะไรหูแต่เมดูกะพี่ไรดีตัวกูไม่ยงจียาบุลูจะมามาสู้ลูกบ้าบู ใจแม่ตู้ตัดที่ลลลเจ้าเดสุรากาโรเชนที่สองแม่ทำแม่ดูอ๋อลูกพ่อบาลีเย็นตาโตที่ช่องดันยีตะคู่ดีใจเสียงดีดีป้าอุ้งเจนตะคู่ลงกูพงล้วนตัวเลยดีทุกตันดีตะเพียพีเจนเจลาอีทำแม่ดูเนี่ยแม่คนน่ากอดูน่าอุดาก้องเก็บบ่ตัวโมจีเนซ์เลยได้เจอจิมาลาโตโมโตสังเกตสีปอลาอีโมโตสังเกตจีดีตัวอีชีลามาบ่ตัวเส้นเตจันนาไลดี โมโตสังเกตจีดีจิมาลลาตะเพียงตามันลูดิอาอุปแต่ขวาสีแอมาเพียงไหนบีอากูสีลาตุมาตามันลูมิอาแทอายันนาซามยามเนี่ยมาบีอาซาแข่งจิมาเลยดีตัวอย่างเกิดจิมาลลาดีกูลงกูเทปายเชนตะอุบีทุตุอีสเวมยานเนี่ยมั่วใส่ยานดีชงบ่าวจุยโลเชียร์ชกถุยนี่ตัวเจ้าเมียนากูเป็นพงเวลูนีบาเพียงนี้ดีตัวอีเลวาดีอามายบงอภงเหล่านี้นี่จิมาเจียบยามบี แต่ยี่ปุ๊บน่ะสีทาดีเช่าดีเลี้ยงไปเงี้ยซาลีจะเก่าอีอายุสามประมาณนามยาชิลีดีจ้าตาเปลี่ยนแปลงท่านี่ดีจีมาเจ็บยันตอนละเมาเนื้อจ้วยสามเพียงทุ่ดทาดีอ่ะท่องเงี้ยจะเท่ากูไปไปทาลีอีอ๋อเฮกเร่ไม่เอาลาบีกูดีไซน์เกี่ยวกูเป็นก้าย่าลาลาเล่ง่าลาลาบ้าป้าโมคาจีทำเป็นดูกันยาซีเรียส plus สูเรงอ่ะจีลีกาจะน้องกูง่าไล่จ้าบ้า ลูกชายจีเฮกเรก้าสังเกตบอกมาตัดดีจีสวาเพียงเสียงเปลี่ยนเพียดิบ้ามอคาจีดัมเบดูกะแกตนาลีบาริโกจงยาตีละมาพิเคบ่าวขมยา
ไอ้เจ้าลุงก็รอเพื่อสีตัวรับบ่ใจแม่ลุลุยไว้มาละเข็งฮอลลี่ก็รีบเอาสารีโก้จะนอนอย่าสวยเท่าหลานนั่งเก็บอะไรเอเซนพี่พี่พาไปบริสตูโปก้าสังเกตเนี่ยพี่พี่เปลี่ยนแต่งละเลยคือยิ่งเดี๋ยวเช้าลงก็รีก้านี่นี่ใช่ใช่ไอ้พี่นี่เก็บอะไรป้าหมอข้าจีจำเป็นทุนเนี่ยโปรเฟสเซอร์แม่กูน่ากอดดูดีสังทุกงงจีไล่จ้าตัวค่ะเทเดรนี่ใช่สัวไอ้หมอจ้าเนี่ยตัวก็รีเงี้ยลีแฮร์รี่พอตเตอร์กูตุยจ้ายาเลยด
modern, two sons of people need or let see bothering a mayuk later coo. D a mayuk liga, who Professor Meguna Goga, Dito Mila e, Pamakaji Dambe Tuga. Hobare, D mayuk liga, to ne do, the tello shini ma ba. Da dress, she and cuckoo low be nigh wula dambe do. Geno low nine ta o, Geno low be mam hobu, a mayu driga at the wula da de. Geno good eye lay. Bebe du gama a mayo to cushire. Eddie a mayoga. Landa me out by ye. Mebong a dying a deja, sake gai be. Gambi hegre, do go di matageba. Naru losia shida, less at the light giant gome. Dambe do the Harry Potter lego, buichi libi. Dasli midasu acido uti lidi. Geno, geno, do go no saviasi oncamia. Hegre di, do ye swing gingermia, polo nido, ugango nule. Harry Potter Lee are Nancho Lady. To now, Daya Yatado quit a gong gedu, yin you hit you like ye. Shh, Professor Meguna Goga, lead and to dupe and lamp you like ye. Near than jow, does little me that so no do I lay me. Hagriga, shite damp ye. Sorry, who down may ye? Hagridi, a quaggy jim ya bado, like I'm boago, tow ye, menago, o ta lady. Genomacasa nine luba. Lily near Jay Nugaro, Demlugo yaw da jabi bo. Tanasia gone Harry Potter Ligam Yaro. Hodi, Mege Mida Sunebe Niado Mabe. Iba Iba, Wanera le Wanera bo. Dime, me, Mingo Rile, tenting that they low on my bo hegre ye. No moho ye, Luri no lavi, Narugu, Tweetwa Jale me. Professor Meguna Goga, Yenta Sapiobi, Hegre in Lamango Bogla Lady. Bamokaji Dambe Dodi, Winter Naya and Nay Pango Jolia, and she took a maji sido, Lanshaw Dwabi. Harry Potter Ligo, in the Gawa, Liga Tibodre, in the Swa Tata Lai Lady. To now do the, we on Tema, Sadazan told you like ye. To Sago, Harry Potter Ligo, but Tadi, Sounds are Tedo, Yate Libi, Jenny do Niosido, Biala Gedi. Through the Udi, Jaleta, Gleego, Twee but Tadi, Sound to Glacido, Nijini Mita e. Hegri e Bacomiaga, the thing think don't call ye. Professor Meguna Gogale. Yatango, the pierpia, poker, poker, lonely, meedy. Bamokaji, tambe do e mello songa. A yawn, the pierpia dowlia. Do twel lumacan. Now song doin, tambe doga. Gaily, be do babi. Da babe. Marutima sunny po a jamshido babu. Pianjama suye. Hegrega, lay leto a dampier. Okay, geno serious a sangeo, pianbosia, shide. Do like ba umeno. Hegredi. Do ye samiago, jagging inji, lepiani, do libi, moto sanke bodo, loagne jaga, sanu lidi, satandi, jelanzoa mihila be now. Do the amount to dedo, maui, piogue, dualido e. Jangikedo, pamokaji, tempe, tuga, Professor Meguna go petu leui, but jagging piason jatira bo, who, kangye no salidi, Professor Meguna go garo, totago, hingne moto yuida, don't be a night odi. Dambe do the no sayama letter be, Lantasido shall doa e, Lantaldwen do jalibi, we me chickle, to lie the, to now duga me chickle, piacane the chechelaya, Milo send alone the, Boagne pianbolabi, Brevet right land the shall long she, Mulania di digo, Bianle yaushi doa tadi, the landlong linting doa lady, a new yaw sinjane, down madgang, a yaw sound tado, Professor Meguna Gordi, Lantapete she, down chuma, Kakako twakwa dwa lady. Dumadi inan belly, liga yenshi. Sound togo, dreamy ya lady. Gangaumasi, Harry ye who, Professor Meguna Goga, dito piolibi now. Dumai weyongu, wegane pia, weyan be to dwa lady. Libi ling ying lady. Prevet right land the shout, daikani lady. Abiyang gangenji outre. Lang lady, they sing in the swan liliao ni. Diniadre. A obanan, two cha sanjedo, pipiamia. Lue Harry Potter Liga, sound
ลูหลงไหลยาเล็กเล็กทั้งที่ตัวอีนับไปด้วยสิ่งเดียวตัวมองข้าจีดันไปตัวอีสาสีตัวนี่ก็ลาเลยดีตัวก็รอปากูมาไม่ตีปกติไอเปียวนี่เจตัวจะเก็บเป็นปากูมาไม่ตีบ้าตัวมามีมีอาทุ่งช้าสั่งเจดอมองสวยงามสีดีกูเลยตัวไม่ตีน่าจะเช่นเจตัวมีมีอาโจจ้าลามีกูเลยตัวไม่ตีมันน่าเสียสอนว่าหนูเปลี่ยนหน่วยท้ายยังไม่สามารถสื่อได้เองเช็ดกากูพูดเจ ตู้โกมีนบีอันนั้นจะเอาไล่ต่อตู้มาอีแต่สู้ๆเจ้าน่าวนายอีเนี่ยเงี้ยจวนนายโน้ตหาลายยาโจมีโกเล่มาตีตู้ยี่โกวางเว็บเพื่อตู้จะเลยอีโจเพียนทูเชียงโกละเก่าแล้วอีสวยเชียงโกละเก่าใครอยากองโจมีโกเล่ตู้มาตีทุกใครจะจวนตู้ดีปากูมาไม่ตีนายเคบาชีจะนายงานลงจวนกาช่วยสวาจุยส่งซูซี่นี่จ้าต่อลุมยาตีตู้อีเอเยพังคว้ามีโกมีเอาปลายี ตีกันไม่ยาวแต่มาเปล่าเจแฮร์รี่พอตเตอร์เลยจ้ะแค่เนี่ยกันไม่ยาวจะกูสวยเอี่ยมยาแฮร์รี่พอตเตอร์เลยกูจัสลีมีตาสุกะก็อยู่มวยซาทาร์เก็ตมาเซนเนตันใจจามยังแค่บีเพลย์ดีตัวต่อพรีเวทไรแล้วงาดอกยังเล่นเจมส์ชีลงแค่ดีเซนเนตันไปในเมนจีดีแต่เช่นแต่ยาต่ออุ้ยเอเชียเป็นมาปอดทะลามเย็บพี่จัสลีมีตาสุเอ็งจะก้าเชื่อชีนั่นเป็นลีหูยีชาต่อ เจ้าว่าพี่บอกดูจะไปเป็นจะเล่นเล่นใจเอาเมียเป็นเพลย์ดีจัสลีมีตาสุอีเอ็งอาจจะตัววิญญาณลาดอเนียงจีดีข้าได้รู้เลี้ยงพี่เต้าป่าเมียพี่ปีเอ็งอันตีเลยเซนิคันจ้าแค่บีพี่ต่อเนี่ยจะยังกะสีกว่าเมียอาจารย์แต่เรื่องจริงอาจจะซีเซงโกมิสเตอร์จัสลีทายน้าทองแค่สิงอาจารย์เปล่าเลยจะเลี้ยงไม่ใช่ไปมีเลี้ยงผู้ชะมาเซมโมชีจะเป่าเมียกาตาเลยอาจจะเป็นเล่าเมียเมียกงสงแค่บีสุดีโก อแมนตายปียตานี่เลยดิลุงเคโดเซนิกาโกโยกายาไหนโดยังส่งเอาเจ้าเมียกูสาวกายังส่งพลุงจีเมียเน่เป็นเลขาเจดวงกษานี่โดจะเจลีจัสเลยดิกลิ้งเอจูมเฮาโจบียังคู่จะเป่าเมียเทชิจ้องเจนจังไห่โดลุงเอจะเอาตูปัตมาอูซงไปสัญญาชิโดสเปงกูสิ่งนี้ดีปองตุยพาเคเนจูคอมพิวเตอร์เก่งกษานี่ดีปองตุยมีเข่งอาจะอาเพ็บีแนนี่ปองดูดี ยังเข่งอาเป่าเมียเน่แล้วว่าก๋วยเตี๋ยวตัวแค่บีเพียดีอีเอ็นจวนแฮร์รี่พอตเตอร์สุดโต๊ะเกาหลีเดียวนี่ทางดีสู้เจงกูรอเอ็งข้างอามีดีและขนาดเมียแล้วว่ามาพยาเก็บไปตีดัสลีรู้มีตาสุยเอ็งตัวแฮร์รี่พอตเตอร์ยาวชื่อนี่แกดีมาเซนิคันชีบีเพียดีใจจะนี้มาเอ็งเก่าเจมาเอียบ้าอย่าคู่เลยตัวอีอดอปิจูเนียดีเอียนูลาบีนาวตัวมาอีสู้ชาโตอัตังกาเฮนีโพปัตมาอูซงโตอัตังเพียเน่ แต่เองลงได้เส้นยินต์นิมูโกผิวแควทว่าโบราณดีท่าจะเหี้ยคู่ท่าจะรอเฮรีพี่คนนี้เอี่ยมานูลาเชนจวนตัวมาเอ็ดโอกาตะกาโกจะเท่าเท่าทักเข้าเปลี่ยนดีท่ารอตัวมาดีสู้ๆว่าออไลน์เฮรีดีตัวมามีผู้จังประตูแล้วเช่าตัวที่เอ็ดแต่เจ้าโกมีผู้บอกจะนำยาโกจานียาดีตัวเป็นเล่เลี้ยงยังตัวแล้วหนูตัวโตเอ็งมากูเปลี่ยนไม่เอาจูซาปงพอนี่มีดี เอ็มมาการ์ดก้าวหน้าดีเอ็มแม่เทจวนเปลี่ยนเว้นนี่ตัวมอเตอร์ไซค์เก็บปอมาตัวอาการตาถ่ายรู้ยังเข่งอะไรล่าจู่เอ็มแม่มีมาแค่ผู้เดียวตัวเปลี่ยนชื่อมู่กูขันซานี่ดีทุเซนตัวจอกาจะก้าเชิดตัวเช่าลาเปลี่ยนดีเฮรี่คู่ที่มาท่าตีบูละท่าเรามาบ้าหูเฮรี่ก้าเปลี่ยนเปลี่ยวลายอีเอ๊ะมีเมียท่างามิงโอว่าตาเก่งท่าระสร้างจีใครมาลูกมีเอรี่ว่าตาเก่งนี่กูมาดูเอาจีท่า จะเดลีดีเอ็มวยนี่มาอายาอยากเปลี่ยนสูนิรากูเบงอาลูเจเน่เฮรี่เจ้าคนนี้ยิ่งอยู่ไล่มีดีไม่บาดเจ็บอะไรตู้โจตังอาจะกล้ากูพาวนาดีป้ามั่มเข้าบ่าวป้ามั่มเข้าบ่าวจะเดลีเอ็มวยนี่ตู้เปลือยเล่าบีไม่นายมาเลยเฮรี่ดีอายามาพี่เพื่อนท่าไล่บีตู้เชื่อเอ็มยากูไล่ใช่เชื่อในภาษาเราตู้เอียเอาเยาว์นี่ดีเชื่อจะพัฒน์กันในตัวเป็นกูจะกังกูเพลไล่บี ตู้เชื่อกูสไลด์ดีแฮร์รี่เอ็ดเป็นกูด้วยเนี่ยส่งยาดีมามาทูสันต่อบ้าเบจังสุดอ่ะแฮร์รี่เอ็ดตัวลีกาเอาไปรู้ได้ด้วยเมียลูเป็นกูมีเนี่ยเปลี่ยนตัวจังเพลย์ดีตู้อู้วูบีน่าเอาเทม่าแค่มากูเพียบีมีบูจังเจ้าตัวเวงเคอีสบวยดีจะเลยอีมวยนี่และสาวมีเอาด้วยเปล่ากูรู้นี่นี่เพียงดีและสาวเจ้ากูจีเจอาเพียจะเลยรู้เจ้าก็มีตาอัตเตอร์ตลอดยาโรมาตีจ้าดีแข่งไปเนี่ย Television จุดที่อาลงกูรอคงบอกเจมาท้าบ้าดีจ้าพี่ยาเลนจะเลยดีแฮร์รี่กูมานาลูโตจ้า
Piang Bingo, Yayu Lujenda Pieti, Tatalidi, Alunwa di, Lijangan Loyamigo, Mondi, Dio Yago, Latine Toyami Sulino, Tu Ata de Yo, Piloli Shidi, Tatali, Lati Tolichendo, Te Eglima, Harry Ben Pieti, Dodo, Takadayan, Harry go to Pamami Bay, Dodo, Harry Garo, Tatalego, Te Mumataba, Maumedo Biro de Nitanya Jindi, Nilo Yadi, Mandole, Tobiro Tedre, Amyeniado, Harry Kamyamaro. A you name a light out, thing ye, painly lea shidi. Harry go tia di ma, doin no go yo shen swe, go canata, bo yu painty, bo yu thing ye di hu ting adi. A bay down so do, doin go canata, lisa mia chido tetale e wo how mia go, a mere wea do jang ben piati. Harry di, mia na da dwe, du gong ji ji, sabin nanane, dawba do, sing yong mia lo mia go, bain sai bi. Selo de a tata batado, yamma a wango, dasin tadi. Dadaliga, doin nakago, letine, the tailo toni doja, yamman, jodwa the pien, de a tata bata yajem chedi. Doi go by inene, hairy nitado a yata kushidi. La gauma, doin the puta she. Let see the ramp, pipo nido, a ma yung ebin pieti. To a ma yoshi ni tau, do didima, jabi pietalo. Migedo a ma yu pila yadi a tau. Doi a do pietu, be junia a. But ma uzo me ke di me kungo le, tu a mye the diani mi pile di. Mimi bari, poje mi sonare, gatai mu pia gani, di mayo yake da hu, tu maga pio piabi, satai su the lobe, dregiari, shau mimini ne. Me gunwe mamine, das le mi da su ne adu, yin daswa ni adi boadre, daga but ma uzo sigan jeb piti. Harry, what da gingo, lambini ze, u le pia du, banon di, ibo chang do wina ke e. Me, come pee only gua. And etching a did that than if ye, to got oji hitje pure lighty. Yet at the bed be die. Ule panon di, the rinsa, paniama, yellow songo, binga, Harry go chibi. Harry, sabing at them be who, ole shitty. Harry di, the dane do denny do yotali miata, but I cannot boo you is a bing a ya lady. Dodo, they be to do chicha, do do a laddy mahoba. ตัวอีสเปียมยาดีนกูชิมีไอตายเปลี่ยนชีนีจ้าดีตาเพียดีแฮร์รี่เจ้าโจนี่เจนจวนจัดเลดีตัวอีมีเกณฑ์เนื้อจูมีโบจังเดตัวยาวลากเกดีจัดเลดีอุลีวานอเน่ชุดสุดนิบาจูดีตัวมาจิมาโดเป็นยามยานาชีดีเลบิงอาเต็มจีเบ่ขัดเตตีเพียบีไอเล่นี่โดเปียยามยานลูเน่ทูเทโดชิวายอสเปียมยาดีแล้ววันนั้นตัวอีข่าวโมจวนลุงยาสวาชีนีดีอันดีปิจูนิยากา จัดเลี้ยงกูจี้อะไรมาเอ็งเจนน่าตาลีเนี่ยจูดีหูทำไมเปลี่ยนเลยสิโดเลยเฮริกามูจัดเลี้ยงกูสเปนจูสุดท้ายดอวันเนี่ยจูดีหูมาจากคณะเปลี่ยนเกดีเฮริดีเจ้าโจเน่ว่าบ้างเจ้าเกนเทท้ายดอประกันกูนี่อาลุเน่งเอชิดอสเวบอดูเจนท้าไลดีตัวเชนจวนจัดเลี้ยดีตัวอีละสามยี่สิบยี่กูยี่จวนนี่ดีตัวเมียนากาเน่งเอยูโยนี่ดีต้องเสียชาวจัดเลี้ยงกูตัวอีเอพีเมกูจีกา ปัจจุบันนี้เปลี่ยนไปแต่มันก็แทนนักคู่ย้อนนี่เลยก็เลยเหรอแม่อันที่มาเกี่ยและสาวกูเทมีเยลูบ้าเอร่าก้ามันมีเนื้อเปลี่ยนและสาวเอามาเช่าหนี้เรื่อยที่มาจิฮอบีจ้าโซต้องเสียคนนักคู่ชีดว่าบีจัดเลี้ยงเปลี่ยนไรดีตัวเมียนาดีนี่เยล่าอีเฮริก้าสบายคงจีกูจัดเลี้ยงเมาเลี้ยเปลี่ยนไรเลยมีลาหูโซยังตะเพียตัวเบาเช่ากูเมียนายตัวเมียเมียเอา เดี๋ยวเช้าเทตุอดีตทูตุนิยาดีอดอพี่ตุปิจูนิยากาพี่โบลามีอันเดียโกชาวเลี้ยงยิมยันสวาพี่ไล่ดีไม่รู้ดีนี่เป็นตัวยังแล้วเธอเล่าสาวนักคู่ถ้าเวกเก็บอีเมลีไปรู้เลยจีน่าเต็มพอละจะตะลีแค่จามยาเส้นสายพี่ไล่ดีตัวกูจี้อาดีมาแค่แค่ตัวเอียมาเล่าจีกันจีเล่าหนีแต่ยาวเทียดีแล้วส่งตัวกับพี่เชนพี่ไล่ดีแต่สูจะโนยามาแล้วสาวต้องเสะต้องเสะ ต้องเสกกูคู่กับเลยเอหูอันดีปิจูนิยากับพี่ไล่ดีโอจัดเลยดีเลี้ยงสวาทังชาไล่บีอันนี้ส่งและสั่งกูใส่เปียดตลอดสกายไล่ดีเกาหลีเลยอันเก็บบ้านวังการอจะเฮเฮเนี่ยเชื่อมอนี่เกดีลูกเลี้ยงตู้เปลือยงูดูมีอาจีฉันได้ชนะกูจัดเลยลูกเลี้ยเอหูพี่ยังตู้ก็จัดเลยอีสเปียมีอากูฉันสนุนเนี่ยทุบพาไล่ดีทุกเช้าจวนจัดเลยฟ้องมีลาตะเพียงอันดีปิจูนิยาทอดตัวดี จัดเลยก็ตัวอีพยังไปยาวชิงกิมราเอาไว้ใช้เรียนเพียงคอมพิวเตอร์เก่งเอเดสเช่าคู่เนี่ยวิดีโอแล้วก็ดารูกู
ရပထုပိုထာသောစကူများအားဖြေနေသည်ကိုဟယ်ရီနှင့်အန်ကယ်ဝန်နွန်းတို့ငေးချီနေကြ၏။တက်စလီကရွှေရောင်လက်ပတ်နိုင်ရေးအားပတ်ထားသောစကူကိုဆုပ်ဖြေနေစဉ်အန်တီပီဂျူနီယာဖုန်းပြောပြီးပြန်ရောက်လာသည်။"သူမကိုကြည့်ရသည်မှာစိတ်ဆိုးနေပုံရပြီးစိုးရိမ်ပူပန်နေဟန်လဲရှိသည်။"တတင်းဆိုးပဲပါနွန်ရေးဟုသူမကပြောလိုက်၏။ Mrs.Fitz ချစ်တော်ကြိုးသွားလို့သူဒီကောင်လေးစီမလာနိုင်တော့ဘူးတဲ့ဟုပြောရင်သူမကဟယ်ရီစီတို့ခေါင်းငယ်ကြည့်လိုက်လေသည်။တက်တလေဤပါစကကြောက်စရာကောင်းလောက်အောင်ဖွင့်ဟသွားသလိုဟယ်ရီဤရင်ထဲတွင်လည်းတိတ်ကနေဖြစ်သွား၏။နေစဉ်တက်တလေဤမွေးနေ့တိုင်းသူ၏မိဘများကသူ့ကိုတငယ်ချင်းတယောက်နှင့်အတူအပြင်ခေါ်သွားကာတနေ့ကုန်လေပတ်လိရှိသည်။လာပါစမ်းကြဲသောပန်းချံများဟမ်ဘာဂါဆိုင်များသို့မဟုတ်
ตัวเองนี่ทั้งตัวชูนี่ดีพ่อจีมิสซิสเฟนเนตูนี่เขียนเลยดีอีกแก่ตัวนี่เขียนจังกูเฮรี่ลงมองที่สิ่งกูมีดีแต่ลงก็ไปดูหน้ามีหน้าดีเองเนี่ยจ้วยมิสซิสเฟนดีตัวมาเป็นสิ่งที่เจ้ามีกูอยากทำดีจะบอกมีอาตัวกูจะจีใครเลยสิ่งดีมาใช่เพียงสิ่งกันล่ะดีอะคุณบ้าลงมาเลย อันที่ปีจูเนียกะใช้ชุดที่นี่ดีแต่เพียงเปล่าเลยพี่ที่เกี่ยวกับตัวมีพันธุ์ที่ที่เขาเอาละเฮรี่กูโทษตาจีสว่าเพียงจีนี่เลยดีมิสซิสเฟชเราจูตัวดีอ่ะจ้ะใช่ไหมก็พี่เต็มมาเฮรี่น่าเลยบ้าดีตัวอย่างจ้ะเจ้ามีอีเจ้าบังกูตัวจีนี่มีเพียอาเป็นสินสารไล่มีตัวค่ะมิสซิสเฟชจ้ะวันนี้จีนใส่เป็นเปล่าตัวดีอารมณ์มากี่สีฟงสักที่อาหูอันเกี่ยวกับน้องกะอาจารย์เป็นไร ซึ่งสาวเปียวบ้านหนุ่ยมากี่ที่เกาหลีกูมองเห็นสุราเช่นไรที่ตาเน่ตาสลีมีตาสุดีเฮรี่กูเชื่อใจงูเต่าทาบีอยากคุยเกี่ยวกับพี่สาวจะจ่ายดีเฮรี่ดีมันไม่มีโอกาสพิลล์เกาลูกเบี้ยเจ้าเกี่ยวกับเกาอพยพคันนี้ยาดีอ่ะจ้ะตัวกูน้ำเลยนายจอบีไม่ต้องเงี้ยเช่นหัวเดียวกับไปดูวันนี้ละตัวส่วนอีกอ่ะตัวก็อะไรยัดจีมาสูมาเจอกันมาชินีละ อันที่ปีจูเนียกะแต่งสูบเพียงเปล่าเลยงานน่ากะมีเจ้าตัวรออันที่ปีจูเนียอีสก้ากูมาจ้าจึงยาวสาวบีเฮรี่มีเรื่องเช่นเนี่ยไปยุ่ยเช่นนี้เลยดีตัวทีวีเช่นสีเสียงกูเลยจีเจนได้ดีจะเลยอีกมีดากูเลยจีเจนได้ดีตัวเด้อคู่อันที่ปีจูเนียกูจีอาดีมารอชาวตีตะลงมีชาท้าดีหูเทียดีงานรูปยังไงเองงานรอสาวชูโมมีพี่เนี่ยมาตีจ่าเร่หูตัวมากะมันไม่เลยดี จะนอนเองอุปยศิบยามเข้าบ้าบูหูเฮริกาเปียวต่อเลยตุลูกาตุสก้ากูน้ำทางจ้าจีจะมาดูตู้กูด้วยสัญญากูขอตัวยาเอาอันที่ปิจูเนียกาเพลี่ยสวาเปียวไลตุการ์เรมาตัวสาวนิบาสิกาอาเตจิตุเดียวเดตอมถ่ายไขมันเนตเตลิกาเจลังสวาโอเฮงโอจุไลดีตุเดเกงโอเจนอมเข้าบ้าตุลูเจนามียาเลยอยากคุยเกตุแฮนซังโอจุนี่จ้าพี่ตีตุยมีนากูเอวี งูจุ้ยไล่เลยตุลูเจนี่จะอาลงกูตัวมีกาเวปีมีสุดีกูตัวตีปีตาพี่ตีจากีจากีทำเลี้ยงงูวันนี้กูมีกาตายยันนี่จุนี่เมียกูมาพี่สีพี่บาบูกูตัวกูอันที่ปีจูเนียกาตัวมาอีละมาพี่ปูกาชอบอยู่ไรจะนอนตัวกูคอมตัวเจมูจะตีกาฮันซังกาอูจิชมาพี่โอเฮตีตัวกาเมียดายายาได้งูพี่สีพี่เจตัวกาเฮริกูตัวมีละมาจามาหนี ก้าวเจ้าสาวพิมพ์เพียเพียในจีนเลยดีทูเชงจวนจะก้าวเข้าลังแต่จ้าลายดีฮัลโหลพี่ยายตัวเราดังยาวหลาจ้าบีเบ้ฮันที่ปีจูเนียกาต้องเล่าเช้าจ้าหันเพียงเพียวไรดีมาจามีจัตเตอร์ลี่ชิดทรงตั้งเงี้ยเจนปียาปูเกตีตัวยี่เมเนจูเอ็นเทวันลาดีปียาดีจงลีตีด้วยต่อกาวลีที่เอาเพียบีตัวเมียนากาจ้าจะก้าวอีเมียนาเนคัสเซนจูดีตัวดีเลยจัตเตอร์ลี่กาตัวเมียกูเลตินเนทูเลย ทูลุยเล็กกูจอบมาเช่ากันไปท้าตุ้มยาเทจ้วนจะอู้เปล่าเว็บเพียดีจัตเตอร์ลีกาฮันสาวเย่งูนี่เชิงกูชัดเชิงจะไล่นายว่าแค่จ้าจ้วนเฮรี่ดีตัวอีบัวจ้วนปัจจุบันอุ้งใจเพียดเรื่องยงตัวปียาจัตเตอร์ลีรู้เนี่ยจูทัสเลมิดาสุอีกาโนแค่จ้วนไทยเลียไล่ตัวยาเลยดีเฮรี่เนเน่ตุกันที่ยากูเป็นตุมิโยนายเอาเพียเนอีตัวเธอเนอุลีกาโรตุเนปัตเตอร์บีปากูมาซึ่งจ้าเนมีมะฮู ตัวต่อตัวรู้ทั้งหมดแล้วกันอันเกี่ยวกับนนท์ดีเฮรี่อีเบย์จวนชินีเกลีดีงานเมื่อวันที่ไปท่าเมหูตัวก็พยองเกบีตัวอีจิมาต่อขยันยาวเมียนาจิโกเฮรี่อีเมียนาเนจะเจอกันเลยงานเมื่อวันคู่เรียกตีไปท่าเมนอกาวลี
Lưu yếu dì à phim mẹ kê xa rì, lâu ngoà bà thức mạm lâu bà nè. Thì kè lù, lâu kè yì, mình ngủ khu chè ngà xa bì, Christmas yào đẹp thì, bì rù thè thè thà yà lạy mẹ. Chân nô bà mạm lâu bà bù, thì kè bió đà bà hù, Harry gà bió lại đi. Tô đò, vàn nông gà rò, tù gù yông chì mù mù xì gè bì. Harry trò bia tà nà mà, tù yì bà huyên chèn trò, thù sàn nò phía yà mẹ, mà chà khà nà phía nì chèn bèn phía tì. Harry tù rù gù, thì bia tà nà rì phía là ảo mà lâu kè chào. Dursley mì tà sù gù, xìm bia lên lè. ตัวตู้โกน้าเลมูปีนังจามีมาเฮาเจแต่เจงาพี่ตีแฮร์รี่สเปียงแง่สายตัวตีโกอดอพี่ตูปีจูเนียกาไซโตดังสว่าทางเศร้าหนีดีแฮร์รี่เป็นลาตัวค่ะสเปียงแง่เป็นลาตีเทียนเวก็เจ้าอยู่บีตู้สเปียงโกนัดเดย์สมาร์ลเวย์เวทายเปียงลูนีบาโตดังสว่าเงียบยลายเลยดีนัดเดย์สมาร์สเปียงโกมูตุมาจิมียาตัวมาชูโกพงเอาอย่างฉันท้าแก่เจมพี่ตี เดดลีก็รอแฮร์รี่กูจีก้าชมมงสีอาเก่าเล่าเอาลองเปลี่ยนเสียงโมเกดีแฮร์รี่ขมยามารอเราจะหนีจังบรรลุใจยาบามเล่หูจุ้ยก้าจะแง่ลงเอ็มมาเปลี่ยนเก็บีจังเจ้ใจแก่ชาโตเมียแม่เนี่ยป้ายังอยากอ้วนมีอากูอ้วนเสียงบีสเปนจูนนั่นนั่นพี่นี่โตตู้กูอาลงกับวายบีเชี่ยมอลองเปลี่ยนจ้ามีมาตีจ้าดีเราจะหนีนั่นแน่จ้วยตู้โตพี่จะไล่โตสเปนมีอากูจี้ยังไอ้ยามาทายุมันจีมีโตอะค่ะ ตู้เปียวมันยาไหนแล้วเอาอ้าอ้าเต้นหนาดีไอ้ยาโนลาดีตู้กูช่วยไล่ยาโตแอนดี้ปิจูนียาโตสนิมเอาหน้าเลยอ้าอ้อยอย่างมึงอะโถตาเลยทว่าจ้าดีอาเจ้ามามูแฮร์รี่สเปียมยากะนกูอ้าใจเปลี่ยนชีนีโตจังพี่ดีตีกีซาจ้วยตู้ปีโรเทจ้วยแต่แพทย์ดีนี่ไล่ยาดีตู้ยี่สเปียมยาเลี้ยมยาสวาเปลี่ยนชีลาดีมาอาเปลี่ยนมาเข้าจ้าตู้เชียมยาอย่างจูซาโตเลยเชียมยาปูใครลงโตอาเจ้าปีชะกูตู้ชามยาจี เราจะเจอเจอเลยแอนดี้ปิจูเนียดีแต่จะเลยอีกอยู่ยาวหมดเลยเอาไว้ยังย้อนอีดีสักสองยี่สิบวันก็ได้กูอยู่กับยาไหนล่ะดีเอ็งจีเขาจะเทกูตู้อาเจ้าว่าใครเลยดีตัวมากะแล้วเขาเอ็งจีกูตู้ยี่เขาบอกมาสวยวุ้บไปยังจูซาโตเลยมีตัวมีมาเอาเมียนไปพี่เลยดีเราสองเดือนทุกเอ็งจีมาแฮร์รี่กูเนี่ยใจชอบท้าเดือดกว่าจีพี่กะแฮร์รี่วิ่งเหยียดตัวดีกูจุลายาดีแต่แกรอแล้วเขาเอ็งจีดี แฮร์รี่เนี่ยมาไล่เอาจีมาลาดีเอ็นจีพี่ดีแอนดี้ปิจูเนียกะแล้วเขาเอ็นจีก็ชอบพูดเสียงอ่ะจงตัวเช่นเช่นมีหูส่งเพื่อเช็ดชาเกลี่ดีตู้กูมีดีเอพี่ถามมาเป็นเช่นมีดีอีกจุดต่อแฮร์รี่ใส่ตาตายาชามีดีแล้วถ้าแฮร์รี่พี่ตาหน้าจะยาดีกิซาจะคู่กันรอเจ้าอีมีบูเจ้าเข้ามูบ่จวนตู้กูจะยาเช่นพี่ดีจะเลยอีเอาสู่ใครทำยากะข้าได้รู้เป็นตู้กูเจ้าข้าไปยังน้องมาไล่จ้าตัวข้าแฮร์รี่กะ บรรลุก้าบรรลุพี่ตัวแม่มาดีมีกูเข้าใจบ่เจ้าในเลยดีแฮร์รี่กูได้เลยอาช้าตุ้มยาแก่ตัวเป็นตู้กูตัวน้ำมาเลยนายเอาอ้าอ๋อมีเลยดีดัสลีมีดัสสุดดีแฮร์รี่เจ้าอุศยามาจีถามมาใส่สูมันสูเนี่ยยีตาชาตัวซานจะสังกูและแขนยาสีดีสาเทจวนแฮร์รี่ดีเจ้าสาวอุ้มยากูจวยจันลีสีเจ้ายีตาชาติกูตู้พัชยาเลยดีตู้ทุกแก่ตู้เล่ายันจูซาเจดีมีบ่เจ้าจะกล้าอีเปลี่ยนแปลงสีดอ บางคนจีมีนเอาตัวคงใช้ยันพี่ดีแฮร์รี่ก็ตัวคงใช้เกลี้ยงแล้วจะวันไหนตู้กูลีทูก็พันอยู่ท่าเลยมีหูเทมียูซามีอีอีเจ้ามีกูจำเป็นต้องเนี่ยเพียงต่อไปท่าเช่นขยะตัวบิโรเทมานี่อยู่อุเลวานงูตัวก็อพยพแค่จำพี่ดีตัวต่อยันนี่จะต่อมีดีมาอยู่มาไม่พี่ตีเจปียาจะเดลิโรเนตัวหลานี่ตัวเจ้าใส่มาเช่นตายาดีมาแม่โตเลยแฮร์รี่จะต่อ มิสซิสเฟย์กอบิโตนันนี่ตัวเอกันตัวอีบิโรซาเตนเจ้าโน่เนี่ยมาจูดอเนียจันยาสีตัวตัวยาวเล็บแบบขวัญยาวตัวเปียวเชมูกาปูยุ่ยเป็นจันดีดีหูจะมีอีแล้วแต่ชาวโลกก็มองลาเซนอังเกวานงกาตู้ใส่แต่งมาจ้าตมียากูจะเบียดจะเต้าเปียวลายตู้ตัวเปียวยาดีกูกาตู้วดีเป็นพี่ตีอารมณ์เทมาลูเรียเจ้าแฮร์รี่เจ้าไรจ้ามูสาวลูจิมยาเจ้าแฟนเจ้าดูดีตู้ภาษาเงียบเบียยังกระจุนจุยตัวเจ้ายามยาเทมา แต่โชคดีเพียงอีตีนี้มันแน่ผู้รออังเกวานโนมันจะมันแน่พี่หนีดีมาโมโตสังเกตมีอาจารย์เป็นพี่เลยดีตัวก็สังเกตดูก็จะแล้งลงสุ่ยนี่ราเวเทียสังบีอายุชีพแม่หมองจินตลุหมองนี่จ้าระจะโนโมโตสังเกตจะสิงกูเอ็งแม่แม่ผู้เดแฮร์รี่ก็พยองเงินตัดที่ยาตัวบีเหมือนเปลี่ยวลายอีเอริสังเกตจีอาโมบอมาพี่หนีเดอังเกวานโนดี แล้วพี่ตัวบีเอายาวอามามาเพียงชิมากาโกหุ่นใจมีร่มหรือพี่ตัวอีตัวก็แฮร์รี่ปะกุเลบีสู้ๆว่าอพยพไล่ดีโมโตสังเกตุก็โมบอมาพี่บูกว่า
เจ้าตัวนี้พี่อาตัวก็ใจเย็นลองเปล่าไล่จ่าตีดีเฮริก้าเขาแก่เขาแก่จะนอนตีบาร์เลยเอ็งแม่เทม่ามูลูบาตัวบาร์ก็มาไม่เปล่าแค่มีเลยอาการด่าหูเฮริจุ่มมีตัวอุลเลนเนี่ยโดนรู้ดีตัวก็มีความยามีลามีกูเจ้าตีแม่ตัวโตตัวป่วยเจ้าตัวกิสัดกูสีดีดีเชื่อมาแต่บ่าวว่าโลกาจะพิลิมสีโตแสนเจดีกิสัมยาเจ้าเฮริเปล่ามีกูเป็นพี่เอ็งแม่เทม่าจงยาได้สูเลนเลยไม่ยา การจงสาวเทม่าพยายามหูเปลี่ยนเลยแล้วมั้งฮะเฮรี่เอาหน้าเทดูอันนี้ชีโดใส่กูใส่ตามยาวันยาวตัวมีหูตุลุเทนิจ้าปงยาอีเนียงจีเล็บบ้าตายาโดนิดนิดพี่ยาตัวใส่ยองจีเล็บบ้าลาโดมีตาสุญญาเพียงเพียงนันนี่อีอุเลเนโดดูกะเจตเลเนปิยารู้จวบเอียมาช็อกเลยยี่เกมงจีมยาเวจุยเฮรี่จวบจ้ารอมาเก้าใจยุดามาจุยเจนจุยเจนเนสีโบโตตามยายี่เกจ้าแต่ช่างเวปีดี เฮรี่จะต่อที่นี่นั่นแค่ไหนจ้าสลีมีตาสุเนนิเคียตมยาตเช่าลงจ้วยพี่เสียอาการส่งนั่นแน่เชิงขาเพลิดีตัวก็จ้าสลีมีตาสุเนขั้นละมาความเป็นละอีตัวมาตาจ้าสลีเนปิยาโจก้าด้วยสัญญาโกจี้ยังงวยลาที่คำยุ่งจ้วยท้องใจอาจารย์อภิมีเอกสารนี้เพียเฮรี่กูวายเวสอบโลจิมีแทงกูช่างกวนนายมีพิบดีนี่เลยสาสาจะยาวต่อค่ะด้วยสัญญาอุยสาเต้าสายจ้วย ตู้อาลงนี่เลยสาสาจาดีเฮรี่จ้วยการจะมาการเมียนตาปีนี้เซตู้โตการก้าก้าวนู่นนี่ปียาการก้าวเช่นที่จะใช้คันเล่มีมาเข้ามาเฮรี่สะโซกเรียกตีเก็บบุกเอาดีนี่เลยสาสาปีนาวตู้ดีตัวตัวแต่ตัวมียาท้าชีโดนียาตู้ตัวจ้าดีทุนียาจ้วยมาอยู่อีเคนี่อีลิ้นยาวยาชีแอนประเดี๋ยวเบาเมียกูในยันจะเช่าเผาทายพันยามียาเน่าจ้วยเบาติงเกตุตัวตัวแต่ตัวมียาเนี่ยมวยมียาดี แต่ตาสามยานเนี่ยเจ้าเจ้ามีอาบอดเวตัวตัวอยู่แล้วก็ช่อได้ตัวอยู่แล้วก็ชี้ในจ่าดีแต่ตะเลเนี่ยปีอาโจดีจีมาอยู่ใส่เพียงตัวมวยเฮาเมียเนี่ยกูลงจีเวลูกูชิบะกะยึดแต่ตัวสบจีมวยเมียกูจีเจนจ่าดีแต่ตะเลดีตันยาด้วยจีโจมวยจีกูเลี้ยงสวาด้วยตัวอีแล้วก็มวยจีดีอันเกี่ยวฟันหน่วยกากูนับไปชิบะกะเชื่อมวยเว ไม่จองจะคู่เทตุเท่ไหนแล้วเอาจีมาลาดีอย่าคู่เชยมารอมวยจีดีปูเป็นเจ้าจ้าเก่งสว่านี่เนี่ยจะใช้เอ็งโมจาเลียชีดีแต่จะเลยดีแม่ยากูนะข้างเพียพี่ก้ากายเชียบีอันยูยาวจะเจ้าเนี่ยมวยจีกูสู้ใส่จีเนี่ยอีพี่มวยจีเล่าเล่าเล่าบีบ่าตัวก้าตู้เพียกูช่วยหน่อยดีแต่เพียงเพียวไล่ดีอันเกี่ยวกับน้องก้าแม่ยากูเล็บเพียงเข้าต่อเลยมวยจีก้าจะเจ้าเมียมาเล่ายิงแต่เมียยิงแต่หนีดี พี่ถ้าพี่เล่าบ่าวหูจะตะลีกาปูซาไล่ดีอังเกวานงกาตุยและเสียมยาเพียมังกูจะเท้าเท้าเนี่ยเลี้ยมยาสวาเข้าตัวเลยมวยจีกาอายุมาเล่าเบ้เสร็จแล้วไอเปียวในเลยดีจะจบยังไงกางจีเบ้จะตะลีกายิ้มอยู่เปียวสูบีเสียเปียวเลี้ยมเนี่ยทั้งตัวดีเฮรี่มวยลองการชีตัวเช้าลาบีมวยจีกูอายุสุสัยอยู่เต็มใจจะจ้าจีนี่มีดีเปียยิ่งยิ้มวยดีโชคกาจ้าทุกมวยจีเตะตัวแค่เล่นเลยตัวอ้อตัวเล่ยมีมาเข้าบ้า แต่ในหลงที่มวยกูน่าเชื่อเพียวแมงกูและชาวมียาเปลี่ยนจะเท้าเท้าเข้าในจ่าดีลูกแอนน้ำยามาตบ้าทุกมวยจีด่วนพอผิวเสียมาชีบ้าอันที่ปีจูนียากะตู้กูโนยันจะก้ากูจูเน่ชูตัวลูเล่ชีดอตู้บีโร่ไอแคนทับเองมวยจีเนียที่บัวกะปวยสุดที่หูเฮริกูเจนสามีดีเฮริดีจันโตชาเนียมียากูไล่หลังจีชูยันแฮมเปียนไล่ดีโจเซ มวยจีก้าและเขาอีเต้งเอ๋สู้ชาติต่อเมียเหล่าเมียกูเย้าเดียพ่นไล่บีตัวอีอุกางกูตัวเมียเหล่าเมียเนี่ยเฮรี่เมียเหล่าเมียแต่แทนเนี่ยพี่เอาเนี่ยกุยสวาเพียจะยุยยุยเป็นหมดจะไล่ดีทูน่าเมียเหล่าเมียกูไปโจมไปโจมเหล่าเปียอีดาวูเฮรี่ติชาสวาสู้ใจจีนี่มีดีทูน่าตัวดีแต่ส่งที่เอาก้ามยาตัวกูเศร้าจีนี่เลยมาลาหูไปเว้นเจงกูเลี้ยมยาสวาเล็บแปะเกะขลายดีมีตัวมาเศร้าจีนี่ดีมาติชาวีสูมา ตัวมวยจีกูเปลี่ยนจีบีนาวเนี่ยเราเมียกูไม่ต้องไปเจ้าเราเปล่าไหลมวยจีกาตัวอีกางกูอันเกี่ยวพันนวลเนี่ยจะเลี้ยรู้สีกูสักคนเนี่ยขาพยาบีเนี่ยเราเมียกูเนี่ยจะสีตัวหมดทลายดีปีมาเฮริกูตัดเชสไซจีกาจริงยิ่งอีสีสว่างเปล่าไหลดีตัดเชยโลงากูจิลูเวลาเล่าหนีจ่าเรกว่าจะนอนตีบาร์เรหูเฮริกามานากะกะจะดูรีเปล่าไหลดีตัวสกาแตงกูมวยจีจ้าไหนมีล้าสุดดีกูตัวตีชามตีบ้า จะหาจะแค่กูใส่ดาวเชฟพิเศษไปมวยจีก้าตู้กูใส่บาลละบาเขาหยิบยาไล่ดี
ขมย้าเป็นยังไงจีกูไปลุยเย้าลาตาเลยหูแฮร์รี่ก็ใส่หัวซาสวามีลายดีมวยจีก็เป็นเราอีบีเบชีใส่บ่งเงี้ยกลิ่นสีดูมีเพียงยมพยาลายดีสบายจีมวยสบายเวสวยสันจัดต่อตัดว่าบราซิลไหนเงี้ยหูยี่ท่าต่อใส่บ่งจะคู่กูแฮร์รี่ดูลายดีไอรุนยังก็ตาตาเยียชีลาสบายจีมวยจีก็แล้วเขาอีมีกูคุณอาการรูเป็น This specimen was born in the zoo. อินมูนามิโอไซโกรีสันอุยเอนจอยมวยพวาดีโฮจะนอนน้าเลยบีขมยาบราซิโกจะข้ามมาไม่ยาวผู้บุ้มพ่อลามวยจีก็ตุกางโกเงียบยานิเซมาเป็นแฮร์รี่นับเป็นมาน้ากวนลุงมาจากออดันตะคู่เจ้าแฮร์รี่ย้อมวยจีบ้าแลมบีท่าเขามีจ่าเลยดีจัดเลยมิสซาจัดเลย ทีมวยจีโกลาจีบ่าววยจีพาเล่าหนีเรื่องสุราตีมีเจ้าหน้าช่วยมาเข้าบูจัดเลยดีตุ้งตั้งไหนตะเล่าเมียนนายตั้งยามเมียเอาตุ้งสีดูสีใบจะเล่าหลุเล่ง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 เนี่ยปีลาดีเมียนเผยไปซะตัวพี่เจ้าสุโซเนี่ยเฮรี่นายโยโก้และตีเนี่ยทุไลดีฮ่าเต้นนี่ตัวเฮรี่ดีแต่มาตะเล่นบ่ตัวเปลี่ยนทางสว่างเลยจ้าตัวดีเราไปพี่เจ้ามุมยาดีลุงเลี้ยนตัวเจ้าพาด้วยพี่ตัวมาไปดูมามันตีไรจ้าจีเมียเจ้าจะข้ามยาเฉยด้วย ปีอาเนจัดเลยทุ่ดีแม่เราเองเนี่ยนี่ก็สวยเช่นนี้มาเจ้ายังเทล่าสวยโอเคอยู่เราตัวอุยาพายาคงสู้ไรจ้าดีแฮร์รี่ท่าทางไรตัวค่ะเฮาเสียมีเงินเจ้าลงตัวเชิดตาหูเทียดีสบายจีมวยจีกูเทล่าท่าตัวแม่นายมาเยี่ยวเดียเปี้ยวชิมลาเปี้ยวเกวตัวเลยดีมวยจีก้าตู้กูลงกูเลี้ยงสวยสั่นไรบีเจ้าบอกมาโชว์ได้ทั่วปีอย่างแฮมเปียไรดีตัวตาแต่รัวมีท่าตัวอาสาวจนสีลุ่มยาดี ถ้าเป้าเสียตัวลงตรงกับทบีจ้าเลยดีมวยจีก็เลี้ยงสวยอยู่ตู้กูเพี้ยจอดตัวเสียตู้นี้ตรงขาตัวแตงเพี้ยเปียวตัวตีกูเฮรี่จ้าลายดีบราซิลไหนไงยี่งาเย้าลาบีเจสุเวตไงเจตัวตัวตัวรัวมีท่าตัวสาวอีสาวเพี้ยตัวมาอารมณ์จะเล่าเช้าช้าในเลยดีแมงการีแมงการีไปเอาตัวอะไรสุดอสกัดคงโกเป้จะดูเวทข่าวรู้ถ้าจะเล่เล่เปียวในยี่ ด้วยสัญญาอยู่ใจมือดีอันที่ปิจูนิอากูช่วยนี่ดอลเพย์ตัวแควตายบีตัวกูได้อาจารย์จะถามเล่าจังแบบนี้ดีปีอาเนจจะเลี้ยทุกามูอาจารย์เป็นมิชิตาวซินยิ้มยาเช่าเปียวนี่จ้าดีแฮร์รี่มีเงินเทมาร์โรมวยจีก้าพามาเล่าเป้ลุงยากาตามวยจีตุลุน้ามาเพียตัวเซนตุลุอีความเมียพนักงานกูสักเนนเอาตัวเศร้าใจจ้าดีกูตามเมียดีลุอาจารย์เงี้ยเชิญตัวเรามาตุลุอาลงอันเกี่ยวกับหนุ่ย ก้าเสียตัวก้าเอ็มเปียงเขจ้าดีเอ็มเปียงยาวตัวก้าจะเลยก้ามวยจีตู้จะเล่ากูมีแก่ตัวก้ายันเล่าเจ้าตู้อาเปียวเปียนี่แก่ตัวปีอาก้าเลยมวยจีก้าตู้กูเงี้ยแต่ชอบมีปีอาเดียมาตีเล่ล้มยาวลาเจ้าเจงตัวเอวี่เปียวสูนี่เลยดีเราสมาร์โรสู้ยาตัวพี่ก้าเฮรี่บอกใจเอาลาดีปีอาก้าจริงยิ่งอีสั้นสว่างเพียงเฮรี่กูเปียวลายดีเฮรี่ก้ามวยจีเนสก้าเปียวเลยก้าเปียวละเขาเดินมาลาเฮรี่ อันเกี่ยวกับน้องกาปีอาเอ็มเปียนทอดตัวดีที่เศร้าในปีมาเฮรี่กูสกาแลมเปียวไลดีตูทอดาลงทอดนี่เดียเพียสกาโก้แค่เปียวในยาดีตัวซะเอ็มบีโรเทมาเป็นนิยามเองอาซาเต่าเลยล้วงว่ามาจุยบุสกาส่งตัวค่ะตูทันคงโปตูเชพเย็นและเปียไทม์ช้ามีอันที่ปีจูนียากาอภิเกลีตัวอยู่แบรนด์ที่ควจีจะแควไตไลอีย่ามาจามีมาเป็นเฮรี่ดีตุยเมาหนีดอปีโรเดจ้วย แล้วเลี้ยวหนีลีรอดีแล้วปัญญาอีจะลงชี้เก้ามีหูใส่เทกาตามตามีดีไปเชิงชีวิตชิมันเลยมาตีทัสลีมีตาสูเอี่ยวนี่มีล้าสุดีกูเลยตุมตีไปตุลูเอี่ยวตัวบีสูเลนเจ้ามาบีบัวจังตัวตัวเย่ซาเต้าเดชโกกูจังคู่แหวตัวอยู่ผู้โจซาไหนมีมหัพปะเฮรีดีทัสลีมีตาสูเนี่ยดูนิทานแค่ดีมาเซนี่นิบาชีเก็บีเพียดี ตัวเซนี่ลงเลวเซนไม่ใช่มีเสียเพียบแย่หน้าตาคงทรงแค่ดีตัวพมีตมยามาตัวมีบ้านนับปลาสลองกาใจมูจังก็ลงตัวแค่ปีติเชิงมาสายอยู่อีมีตาสูเนี่ยจุนนี่แค่อาจจะเพียดีตัวอีมีบ้านยาป่วยเจ็บปีเตยสองตัวเจงจวนตัวกาเทนายชินีปองโกตัวพมีดอจีจะขาดยังปีรูเทนายชินีเจนตัวเสกุเชิงจันจ้าอายุสุสัยท้าที่ค่ะ ทุสันโตมีอายุกูชาไลตลอดเลยเช่นโอมาเมื่อสี่ปีวิตัวลาเอาเต้าป่าโตเสียยาวเลี้ยงคู่กูมีอาเจเน่ตุนภูธรรมปูลาโนนาเจมูกูข้าราชการเจนเพียดีทุเสียยาวเลี้ยงเน่นาเจมูกู
ปีโตมีปงพิลาตันนี้หูตูเจงเจงเส้นซาโตเลยลูกจีนน้อพี่กูตูชามยาเป้น่าสงตูทูจ้างกูมาจุยรอเป้ตูมีบ้านนับป้าอีโชตัวกูใส่กูเพียงมียาวมันซาจิมีดีตูโตตูมีบ้านยามาพิวดลาเมดลาตูควยชามตีเขียนจวยกาเป้สงบ้าตัวจ้าโตเจ้าตูมีโตมีพอจีเวมียาพี่นี่ดีตูโตเนอุเลตุกาเลเฮรี่มีบ้านยาอาเจ้า จะข้ามาเปลี่ยนแค่จะไม่ใช่ไปตู้กูได้เงาเลยไม่กูมีมาไม่ยันไปเป็นตามีท่าเช่นขยันดีอีเอ็นจวนตู้มีบ้านยาอีจะปงจะพงมามาตุยยาจีเฮริงเอเซงาตู้มามีบุตรสุ่ยมีมีชาวลาบีตู้กูขอตัวจ้าดีหูมาจากขณะเอ็มมันมาเลยสุดดีตู้ดอทุกเกษตรดีตะเกียร์เลจุยนายพิมลาเก็บไปตาสเลมีตาสุกาตาเลตู้อีจะคู่ดีดอมีตาสุพิเอ็ดจะข้าจะยันจวนแล้วบอกมาลูเซียกา ตู้กูตีนี่จ้าดีหูตู้เทมมี่ดีโทรทุสันอ๋อลูเซียกาเลยตู้รู้กูเฮรี่ตีนี่ดีหูเทนจ้าเลยดีจะข้าอันที่ปิจูนียาจะตีลีจูนี่ดูตู้สีเวลัยตัวเสงาแค่ยาวเอาเท่าชนตะลงกูเศร้าท่าดอตีตีกุยกุยลูจูอูกาตู้กูอุ้งยบยาเกดีอันที่ปิจูนียากาโทรลูกูเฮรี่ตีมตีโทรตาจีสวามีปีนาวมีดีพิสีมาโมเฮโตเป แต่เจนจวนเลยอาศัยอย่างวิ่งเสียจีวัฒนาต่ออายุสูสูพ่ออุดยาวกาตู้กูเป็นสกาบอดเลยเพื่อเชื่อมยูทูสว่าเล็บยาโนเซเคบุลีดีทูดูพิบินาวตันนี่จวนอารมณ์ชิลยาโตมีแย่เสียงกูอินจิโกวุ้นเส้นท่าดีเทียบยามลูดยาวกาเฮริลากูวันตาเอเล่เล่ายาโนเซบีมีดีสกามามาสูเวชดตัวอี โทรทุสันต่อลุงยาโกเฮริอันนี้ก็ไล่หลังจีชูยันจูซาโตค่ะจากขณะจวนเพื่อคะแนนเปล่าเกวตัวดีโกจุยาดีเจ้ามาโรเฮริเนเปล่ามีตั้งเงี้ยเจนที่เอามาไม่ใช่จีเอ็นจีฮาวพ่อป้าจีมีอาวุธเสริมเลยใช่ไหมยังไม่อาจูจะเล่จะท้าโตเฮริโกจะเลยอีใครเว้ยมีอากาบ่งจีเนี่ยเจ้าเจ้าตาไรตีตัวดีเฉยมาสายเว้ยตูเนี่ยตียาวมาอับปางเต็มเล่าจ้าโตไปไปเจ้าสุดโตจะเลยอีใครทำยาเนี่ยสั่นเจียนยูเพ่ไม่มีโกเจ้าตาไรไม่รู้ล้าจ้า